ศรัทธาสาธุชนคนดีตังหลายเนาะ ตื่นจืนขึ้นมาก็เปิดวิทยุฟังกั๋นยังหอยังเฮือน ยังบ้านยังจอง รายก๋านนี้ก็เป๋นรายก๋านแรก ตี้เป๋นรายก๋านจัดกั๋นสดๆ เน่อ ศรัทธาเน่อ บ่ใจ้เทป มากั๋นตั๋วปิ๋นๆ ซึ่งก็รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดอยู่ตี้วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เป๋นประจ๋ำทุกยามใก้รุ่งใก้แจ้ง ในวันพัด ศุกร์ เสาร์เนาะ ต๋อนเจ๊า ตั้งแต่เวลาตี 3 นี่เป๋นต้นไปเถิง 5 โมง โดยก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์เนาะ ถ้าว่าวันพัด ศุกร์ เสาร์นี่ก็เป๋นรายก๋านตุ๊ลุงฮับผิดชอบไป บริหารเวลามาอู้มาจ๋าพบปะกับป้อออกศรัทธาตังหลายโตยเนาะ ถ้าว่าวันติ๊ด จันทร์ ก๋าน ปุธนี่ก็ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมนะ ต้านผู้อำนวยก๋านเฮาเปิ้นก็จะมาดำเนินรายก๋านสลับสับเปลี่ยนกั๋นไปเอ๊ะ ศรัทธาญาติโยมตังหลายเนาะ วันนี้มาปะกั๋นก็ตรงกับวันศุกร์ละเน่อ วันนี้นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ของวันตี้ 25 ธันวาคม วันนี้วันตี้ 25 แล้ว ศรัทธา พูกก็จะเป๋นวันเสาร์ วันพูกนี้ก็จะมีกิจกรรมเนาะ ต๋ามตี้เฮาได้ประพฤติปฏิบัติกั๋นมาเนี่ย เอาบ้านเป๋นวัดนะ จะมีกิจกรรมไหว้พระฮับศีล โยงข้าวบาตร สุมาขันแก้วตังสามเนี่ยกะนะ ไหว้พระฮับศีลกั๋นนะ เป๋นกิจกรรมเอาอกเอาใจ๋ ย้อนยุคฟื้นฟู ป้อหลวงแม่หลวงเขาตี้ไปวัดไปวาบ่ได้ เฮาก็เอาบ้านเป๋นวัดนะ สมมุติว่าเฮาอยู่ในวัดนี่กะ จะมีตึงตั้งแต่โยงข้าวบาตร กุมข้าว จิธูปจิเตียน เนี่ย ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัดนี่ ตี้เปิ้นจะมาวัดกั๋นเนี่ยนะ ก็จะจ๋ำลองเหมือนกับเฮาอยู่ในวัด ถอดแคปหื้อเน่อ เนี่ย สุกกุ๊บก็ถอดหมวก เนี่ย จ๋ำลองว่าเนาะ เอาอกเอาใจ๋ ป้อออกแม่ออกตี้ว่า โอ้ แต่หึงอะตุ๊เอ้ย บ่ได้ไปวัดไปวาอี้นะ สังขารบ่เอื้ออำนวยเนี่ย เปิ้นว่าแล้วว่าจะไปเข้าวัดเมื่อแก่ จะไปฮักป้อฮักแม่ ว่าเวลาเปิ้นต๋ายไปแล้ว เปิ้นเตียวดุ่มๆ นี่ก็ดูแลใจ๋ใส่เปิ้นเนาะ ไปวัดไปวา ไปกิ๋นปะตานตี้ไหนก็ต๋าม ไปยามเมื่อเฮาแข้งขา แข้งขาดีเนี่ย เตียวได้ไปปิ๋นเนี่ยเนาะ บางคนเปิ้นก็ว่านะซะ โอ้ 3 ปี๋ 3 ปี๋ 4 ปี๋ตี้แล้ว อี่แม่ก็ยังได้ไปกิ๋นไปตานตวยเปิ้นอยู่ดู เนี่ย น้อมรำลึกนึกเถิงตี้เกยผ่านมาเนาะ เล่าความหลังเนาะ เดี๋ยวนี้ไปไหนมันลุกแล้ว สังขารบ่เอื้ออำนวยอะ มันเป๋นสัจธรรมนะลูกเนาะ ว่าเปิ้นว่าตั๋วมันประสบพบเจอเหมือนกั๋นหมดเนาะ เอาละ อู้กั๋นไปนักกะเดี๋ยวตุ๊ลุงจะนำไหว้พระกั๋นเน่อ แล้วก็จะมาเอิ้นเอ่ยกับสถานีวิทยุตี้เปิ้นมีบุญหูกับหมู่เฮาตังหลายตวยเนาะ ตื่นกั๋นมาแล้วบ่ หลวงบางหลวงโอน แม่บุญพินเขาเนาะ ตึงหลวงตึงหลาย น้อมจิตน้อมใจ๋เน่อ เฮาจะได้ไหว้พระ แล้วก็สวดมนต์เนาะ พุทธคุณ ธรรมคุณ สังฆคุณ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกั๋นเป๋นลำดับต่อไป อ้าว ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหสวดมนต์กล่อมไปเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์พระสงฆ์องค์เณรเนาะ อยู่กับวัดกับวา มีสะหลีตีฆา งอกงามไพบูลย์ในพระพุทธศาสนา อยู่ก้ำจูปู๋จา สืบศาสนากั๋นไปนะ แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา ป้อออกศรัทธากั๋นไปเนาะ เอาอกเอาใจ๋กั๋นไป ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ขอหื้อมีความสุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวร มุ่งมาดปรารถนาสิ่งนึ่งสิ่งใด อันประกอบไปด้วยธรรม แล้วก็ขอสมดังความมโนมัยใฝ่อ้างเนาะ ศรัทธาเนาะ เนาะ อ้าว ก่อนอื่นก็ขอขอบคุณไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ศรัทธา วิทยุคลื่น วิทยุเปื้อก๋านศึกษาพระพุทธศาสนา และก็วัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่เนาะ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ เวลาตุ๊ลุงจะออกเปิ้นขางเพลงออกเจ๊า เอาตุ๊ลุงทอง ตุ๊ลุงก็ฟังตุ๊ลุงทองนะ เปิ้นบอกว่า แมงมดงามมันมักมันหมูอะ สัตว์ทะลูนี่มักใส่โตด โอ้ย เปิ้นอธิบายแจ่มแจ้ง เปิ้นว่า อันธรรมะแบบรากหญ้า ไอ้โด ฟังง่ายๆ ก็ง่ายเตี้ย ก่อนตี้เปิ้นจะเข้ารายก๋านนี่ เปิ้นจะไหว้พระ เปิ้นว่า อันไหว้ครูเก๊าไว้ก่อน นี่หว่า นะ มันมีครูหมดอะ นักมวยจะขึ้นตี๋ เปิ้นก็ไหว้ครูไว้หรอ แต่กั๋นเนาะ วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ ขอบคุณตางพระเจ้าหน้าตี้ ตี้เปิ้นเชื่อมสัญญาณ ตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง แม่อายปู้นเนาะ ตุ๊ปี้จำเริญเปิ้นก็สืบศาสนาเนาะ แยกต๋นแยกโตไปสร้างบารมี สร้างวัดสร้างวาเนาะ ไปอันเปิ้นเรียกว่าหื้อก่อ ไปอัน ไปเป๋นตุ๊ลุงนี่นะเนาะ สืบศาสนากั๋นไป สร้างสมปาน แล้วก็ขอบคุณตางสถานีป้อดม อันนี้เปิ้นจะฮับปู้น 5 โมงเหมือนกั๋นเนาะ เถิง 7 โมงนะ 89.50 บ้านทุ่งเรดิโอของป้อดม ต๋อนบ่ายเต็มบึดเปิ้นก็ฮับแถม 1 ชั่วโมง 3 เถิง 4 โมงกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนานะ ตั้งอยู่ ณ ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิ สมบัติเงาคำ ปี้อ้ายไตโฮเฮาเปิ้นก็มีจิตอาสา มีก๋านมีงานของส่วนรวม เปิ้นจะเอาโดรนไปโด เปิ้นไปถ่ายทำ ถ่ายทำเป๋นต๋ากล้องตวยนะ 103.50 เนาะ แดนดินถิ่นล้านนา เปิ้นก็เปิดฮับตั้งแต่ตี 3 เป๋นต้นไปจ๋นเถิง 7 โมงโด โอ้ ขอบคุณเนาะ 106.50 มนต์เสียงธรรมจากอำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ โดยมีต้านอาจ๋ารย์พระปลัดอุทัยนะ สองอุทัย เปิ้นเป๋นพระเจ้าหน้าตี้ เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย คลื่นของน่านฟ้าเรดิโอ 101.75 เมกะเฮิรตซ์นะ โดยคุณลุงนิรันดร์ ปันดอนตองนะ หัวหน้า ต้านหัวหน้าเนาะ เปิ้นก็ถวายเวลาตั้งแต่ 4 โมงเป๋นต้นไปนะ จ๋นเถิง 7 โมงปู้นเลยนะ แล้วก็สถานีคลื่นประจ๋ำเฮาเนี่ยนะ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยเมตต๋าหลวงป้อ ต้านอาจ๋ารย์พระครูวาปีวรมานิตนะ เจ้าอาวาสวัดหงส์ วัดอันห้วยตองสัก ต้านอาจ๋ารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้เฮาเนาะ อันนี้ก็ได้เอิ้นเอ่ยไปสถานีคืนบุญเฮาตังหลาย ขอขอบคุณเน่อ ตุ๊เจ้าจะเตสน์ดีปานใดก็ต๋าม นักเทศน์จะอันบรรยายดีจะหื้อก็ต๋าม แต่ถ้าว่ามีป่องเสียงนี่นะเนาะ มีป่องเปียวมาเนี่ย ก็คือกระบอกเสียง เป๋นคืนบุญต่างๆ ถ้าว่าเปิ้นปืดฮับ อี่แม่หลวงเขาก็บ่ได้ยินสักอย่าง ดักแซบนี่นะเนาะ นี่ต้องขอขอบคุณตังเจ้าหน้าตี้ทุกคืนตวย ทุกคืนตวยเนาะ วันนี้ก่อนหน้านั้นก็ขอบคุณนะ หลวงพ่อมานิต ถาวโร โทรมาก่อนเข้ารายก๋าน หน้าใหม่ อากาศหนาวตุ๊ลุง อัน ดูแลตั๋วเองเน่อเนี่ย ก็ขอบคุณหลวงพ่อมานิต น้องเบลก็โทรมาก่อนหน้านั้นนะ วันนี้เป๋นแฮปปี้เบิร์ธเดย์น้องเบลดู เปิ้นขออันสวดปลงสังขารหื้อกำ เออ ก็เดี๋ยวก่อน น้องเบลนะ ผู้สื่อข่าวเฮาดู วันนี้เป๋นวันเกิดเปิ้นแล้ว ขออันหำโดยงานปลงสังขาร เดี๋ยวก็ว่าโดยก๋านตึงหลงกะเนาะ ขอบคุณแม่บุญยง กันทวงศ์ โตยโทรมาหื้อก๋ำลังใจ๋หน้า หลังไมค์เย้าก่อนเข้ารายก๋าน แม่บุญศรี ปัญโญ นะ เปิ้นอยู่ตุ่นผึ่งสารภี ฟังเพลงตุ๊ลุงม่วนดีว่ะ แม่ศรีทร หนองโบไชยปราการ เนี่ย ก็ฟังกั๋นไป เอิ้นไปตังป้อหนานสุนทร บุญญสิงห์ เตื้อเน่อ เปิ้นอยู่บ้านหนองสลีก อันนี้ก็เป๋นป้อครูเหมือนกั๋น มอบป๊อบผญามาหื้อตุ๊ลุงตวย เออ ก็ศรัทธาญาติโยมตังหลาย งานบุญงานกุศล บางทีเปิ้นก็จัด เปิ้นก็มีอยู่ แต่จัดเพียงว่าใน สมมุติว่าเปิ้นจะจัดภายในหมู่บ้านเปิ้นนี่ก็มีนะเนาะ อย่างว่าประเวณีปี๋แล้วก็เหมือนกั๋นเนี่ย ศรัทธานะ ก็อย่างว่าเดือนสี่ปิ้งเนี่ยเนาะ ตางวัดมอน วัดอันนี้กะ เดือนสี่ปิ้งนี่ ปู๊นเหล่ายาวไต่ เปิ้นก็จัดอยู่ แต่ว่าเปิ้นก็จะจัดภายในเอ๊ะกะนะ เพราะว่าประเพณีนี่มันขาดหายเนาะ คนมานักนักก็บ่ว่ากั๋น แต่ว่ามันขาดประเวณี อาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโยเนี่ย เปิ้นเป๋นเจ้าอาวาส เปิ้นก็ว่าจัดภายใน ทีแรกเปิ้นมีแผวซอ เปิ้นเดี๋ยวนี้มีฮู้เน่อ ซอนะ แล้วก็เปิ้นก็ พระครูบาสังฆะก็ คือว่าเอาบ่หลายอะนะ เอาภายหมู่ใก้หมู่ฮิมพ่องอะกะ แต่ว่าปี๋หน้าฟ้าใหม่ก็ค่อยว่ากั๋นแถมนี่นะเนาะ ก็เป๋นตี้หันใจ๋ บางวัดนี่นะ ศรัทธา ลงทุนขึ้นไปนะ เป๋นแสนแล้วนะ ศรัทธา แต่ว่าเปิ้นประกาศยกเลิกกฎต๋ามนโยบายนะ เพื่อความปลอดภัยนะ ศรัทธาญาติโยม เปิ้นจัดงานก๋างแจ้งคนแน่นหนาเนี่ย คนหลายเนี่ย เฮาก็จะบ่ลืมนะ กั๋นไปไหนก็บ่ลืมหน้ากากอนามัยเนาะ เออ ก็หันใจ๋บางพ่องเปิ้นลงทุนแต๊นะ ศรัทธา อย่างเข้ากรรมเนี่ยเนาะ ว่าปี้หนานดิบ หรือว่าป้อหมอเลิน พรหมาแบน โอ้ย เปิ้นแป๋งตูบกั๋นเป๋นเดือนๆ นะ วัดกอโมงอะ เปิ้นแป๋งเป๋น 50 ตูบปู๊นน่ะ เปิ้นเข้ากรรมนักขนาดนั้น ครั้งยิ่งใหญ่นะ แต่ว่าตางก๋านส่วนกลางเนาะ ส่วนกลางเปิ้นก็ขอความเมตต๋ามา ก็จ๋ำเป๋นต้องไปต๋ามเปิ้น หลายวัดหลายวา แต่ว่างานตี้เปิ้นตี้ละบ่ได้นี่นะ อย่างว่าวัดมอนห้วยแก้วนี่นะ ศรัทธา อาจ๋ารย์สมหวังเนี่ย ทีแรกเปิ้นจะเข้ากรรมวันตี้ 27 นี่แหละเนาะ แต่ยกเลิกเข้ากรรมเนาะ แต่ว่ายกยอดฉัตรนี่มันจ๋ำเป๋นอยู่แล้วเนาะ เจ้าภาพเปิ้นก็มีตวยนะ ศรัทธาญาติโยม แล้วก็ครูบาอาจ๋ารย์ตี้ได้ฮับบัตรนิมนต์ใบฎีกานี่นะ เปิ้นจะยกเลิกเนาะ นิมนต์นะครับเนาะ ว่านิมนต์ นิมนต์ ต๋ามปกตินะ เวลาบ่าย 2 โมงนะ เปิ้นจะมีก๋านยกยอดฉัตรเนาะ แล้วก็ตางคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว ตระกูลกิ่วแก้วนะ เปิ้นก็จะมา ฉะนั้นก็ใผจะมาร่วมก็มาได้เอ้ยนะ อาจ๋ารย์สมหวังเปิ้นว่านะ ถ้ามาบ่ได้ก็บ่เป๋นหยัง อนุโมทนา เฮาก็บ่บังคับ แล้วแต่เปิ้นนี่เนาะ วัดอันปูนแหนมเน่อ วันตี้ 27 นี่ก็พูกวันฮือนี่แหละกะ นะ ตี้วัดมอน วัดนั้น สันเหมิงนะ ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง อันนั้นนี่เปิ้นจะมียกยอดฉัตรเหมือนกั๋น ก่อนวัดม่อนห้วยแก้วกั๋นก่ะนะ 27 นี่นะ 26 นี่เปิ้นสวดมนต์นะ พุทธาภิเษกตวยนะ 27 นี่ก็ยกยอดฉัตร ยกยอดฉัตรเวลา 9 โมง แล้วก็มีสืบจะต๋านะ อันเริ่มแรกเปิ้นนะ มีสืบจะต๋าอาจ๋ารย์ต้านพระมหาทวิน หรือว่าคณะศรัทธาต้านพระครูนันทบุญญาเขตเนี่ย เปิ้นก็กะเกมกั๋นละนะ ก็งานนี้ก็บ่ยกเลิกเน่อ ไปกิ๋นไปตานกั๋นเน่อ ศรัทธา หมู่ไก่หมู่ฮิมก็ดี หมู่ไก่หมู่ไก๋ก็ดี มีเหมือนเดิม แต่ว่าเฮาก็ เปิ้นแต่ละงานเปิ้นมีจุดคัดกรองของ อสม. ตวยนะ มีจุดคัดกรอง เฮาก็เอาแมสไปเฮ แล้วก็เปิ้นก็จะวัดไข้โดยสแกนไข้เฮาอี้นะ แล้วก็เอาเจลล้างมือเฮ ถ้าความปลอดภัยเน่อ ศรัทธา วัดดงนิมิตรก็ถ้าจะมีอยู่จ้า วัดเหล่า บ้านเหล่าพระเจ้าตาเขียว 27 เหมือนกั๋นน่ะเนาะ ก็คงจะมีอยู่ ทีแรกเปิ้นจะมีพระแข่งกองหลวงบ่ลอนะ มีซอก้าอะ โต้ เอี้ย ศรัทธาญาติโยมก็แล้วแต่เปิ้นจะจัดภายในก้าจะใดก้านี่ ข่าวสารงานบุญมาติ๊กๆ อะ ก่อนหน้านั้นน่ะ ตุ๊ลุงก็บ่สามารถตี้จะเอามาประกาศได้ กั๋วว่า เออ เปิ้นยกเลิกแล้ว ยะ ตุ๊นั้นยังประกาศอยู่เอ้ยฮะ นะ ประกาศตี้เปิ้นเน้นมาว่าอันนี้ไม่เปลี่ยนแปลง อย่างวัดม่อนห้วยแก้วก็ดี วัดแสนเหมิงก็ดี อันนี้เปิ้นเน้นมาโด เปิ้นจัดอยู่จัดภายใน แต่ว่าศรัทธาไปรวมกลุ่มกั๋นนั้นนะ ก็แล้วแต่เปิ้นจะมาก็ต๋าม มาก็บ่เป๋นหยัง แต่เปิ้นต้องยกนะ พอเถิงก๋ำหนดเปิ้นแล้วเอ้ยนะ แล้วก็ขอบคุณตวยนะ วันนี้ก็เป๋นวันตี้ 25 26 วันพูกเนาะ 25 วันนี้ เอาอันนี้มาไหว้เกิน ศรัทธาญาติโยมตังหลายนะ ก็เดี๋ยวก็ปรุงสังขาร เกียมไว้เน่อ แม่สายทองเขา โอ้ อันธรรมบรรยายก็มีนี่ ศรัทธา เดี๋ยวเอาธรรมมาว่ากั๋นกะเนาะ เวลาตุ๊ลุงตึงหลายนี่มันจะได้ประกาศข่าวสารงานบุญ แล้วก็บ่ได้ประกาศรายจื้อรายนามก็ว่าไปอะ ศรัทธาเนาะ ก็เดี๋ยวเฮาก็เปิดสายไลน์หื้อหน่อยนี้เนาะ เอาอันนี้มาไหว้ก่อน อานิสงส์ถวายสังฆทานเนาะ ศรัทธาญาติโยมมันเป๋นจาใดนะ ก็ลองฟังเป๋นธรรมบรรยายเนาะ ตั้งนะโมไว้ก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ติ นี่ อันนี้เป๋นคาถาเปิ้นนะ ศรัทธาเนาะ เอา ต่อไปก็ว่าไปต๋ามบรรยายเนาะ ณ บัดนี้ก็จักได้แสดงพระธรรมเตสนา พรรณนาอานิสงส์แห่งก๋านทำบุญหื้อตานเนาะ ศรัทธาเนาะ ก็คืออู้กั๋นเนี่ยนะ แก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลายนะ เปื้อประดับสติปัญญา เพิ่มพูนศรัทธาสัมมาปฏิบัติสืบต่อไป ดังมีใจ๋ความในสังยุตตนิกาย สัคคาทวรรคว่า มีเทพดานะ มีเทพดา เตวดานะเนาะ ต๋นนึ่งนะ เปิ้นเข้าไปกราบทูลถามพระพุทธเจ้า ซึ่งประทับอยู่ตี้เชตวันวิหาร เปิ้นถามปัญหาพระพุทธเจ้าว่า กิงมิตัง อัฏฐชาตัสสะ กิงมิตัง สัมปรายายิกัง นะ เปิ้นบอกว่า อันใดเป๋นสิ่งตี้คุณต้องก๋าน อันใดเป๋นมิตรของคุณปัจจุบัน อันใดเป๋นมิตรในภพเบื้องหน้า นี่ เปิ้นถามปัญหานะ พระพุทธองค์ทรงพยากรณ์ว่าสหายเน่อ สหายนี่เป๋นมิตร เมื่อผู้มีความต้องก๋านตี้จะปึ้งปาอาศัย ก็มีสหายมิตรแก้วสหายคำน่ะ เป๋นมิตรนะ เป๋นมิตรในจาตินี้ แต่บุญกุศลตังหลายนี่ เฮาทำแล้ว บุญนั้นๆ นี่ย่อมเป๋นมิตร เป๋นตี้ปึ้งปาอาศัยในสัมปรายภพในเบื้องหน้า นี่ เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ย ทุกคนตี้อยู่ในโลกนี่ เปิ้นว่าจะอยู่โดดเดี่ยวเดียวดายคนเดียวบ่ได้ ต้องปึ้งปาอาศัยซึ่งกั๋นและกั๋น มีกู่ มีครอบครัว มีวงศาคณาญาติ มีบริวารญาติมิตร เม็ดแก้วสายคำโพกพ่องนะ เป๋นเปิ้นโฮมก๋านโฮมงาน จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นไป เพราะกิจก๋ารงานบางอย่างนี่ เฮาทำคนเดียวบ่ได้นะ ศรัทธาญาติโยมตังหลาย หาทำคนเดียวบ่ได้ ต้อง คนนั้นอาศัยเนาะ คนอาศัยคนซื้อนะ คนขายก็อาศัยคนซื้อเนี่ย ป้อก๊าแม่ขาย เปิ้นลุกเจ๊าตื่นเจ๊า เปิ้นไปกาดไปลีก็อาศัยคนซื้อนี่ก่ะ ถ้ามีคนซื้อเปิ้นไปขายเนาะ คนซื้อก็อาศัยคนขาย โฮงงานเนี่ย คนตี้เปิ้นผลิต อาศัยโฮงงานนี่ แต่โฮงงานนี่ก็อาศัยคนงานเหมือนกั๋น ต้องอาศัยปึ้งปาอาศัยซึ่งกั๋นและกั๋นเนาะ โอ้ย ศรัทธา เดี๋ยวนี้เปิ้น โฮงเฮียนนี่ปอยังแควนนะ โฮงเฮียนเปิ้นหยุดนี่เนาะ หยุดก่อนเนาะ โฮงเฮียนหยุด 14 วันนี่นะ ตางกรุงเทพฯ เปิ้นหยุดเป๋นร้อยๆ โฮงเฮียนนะ ศรัทธา มันก็ดีกับครูอะ ครูเปิ้นหยุด เปิ้นก็ได้กิ๋นเงินเดือนอยู่ลูก เนาะ แล้วก็เปิ้นก็เพื่อความปลอดภัยของละอ่อนนี่นะ อย่างว่าโฮงงานหยุดนี่แย่เลยนะ ศรัทธา จบข่าวแล้วก็โฮงงานหยุดก่อนเน่อ นี่นะ อดตบปอเล้งเขาก่ะ เจ้าของโฮงงานนี่ก่ะเนาะ ก็จะมีความเสียหายเนาะ คนงานเปิ้นก็หยุด แล้วก็บ่ได้ตังค์อะนะ ฉะนั้นโฮงงานต้องอาศัยคนงานจึงจะสำเร็จงานบางอย่าง ถ้าเฮาทำคนเดียวเนี่ย โปะโตย ใจ๊เวลาหลายวันเน่อ ถ้าจ้วยกั๋นหลายๆ คน วันเดียวก็เสร็จนี่ ดังกำพังเพยบ้านเฮานี่นะ เปิ้นบอกว่าเยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเนี่ยเหมือนเปิ้นหลิ้น กำเดียวก็แล้วนะ อย่างเฮาตี๋ข้าวอะ เมื่อก่อนเนี่ยตุ๊ลุงเนี่ยตี๋ข้าวเดินแจ้งเนาะ โปะโตยหนาวนี่ก่อนนะ ตี๋ข้าวก่อนนะ อันฟ้าวตี๋สักหื้อมันดีก็เผาเฟืองนี่ เอาเฟืองก็เผาก็บ่แจ้งลึ่งแหม ก่อนมันจะมีไฟฟ้าเนาะ แล้วก็อันเยียะก๋านคนเดียวนี่มันก็นานแล้ว ก๋านเยียะก๋านหลายคนก็แล้ว วันเดียวก็แล้วนะ หรือว่าจะเลียกแหมอย่างว่าความสมัครสมานสามัคคีนำมาซึ่งความสำเร็จเน่อ นี่ ก็ยิ่งชัดเจนยิ่งขึ้นนะ นี่ก็เปียงยกตั๋วอย่างเปรียบเทียบได้นะ ก๋านงานอาชีพตี้เฮาต้องอุดหนุนเกื้อกูลปึ้งปาอาศัยกั๋น ในยามมีจีวิตอยู่ในโลกปัจจุบันนี่นะ นี่เต้าอั้นเน่อ เฮาจ้วยกั๋นในยามเมื่อเฮามีจีวิตอินทรีย์อยู่เต้าอั้นนะ แต่ก็บ่สามารถติดต๋ามไปสู่ปรโลกหน้าได้นะ เมื่อเฮาแตกก๋ายทำลายขันธ์ลงไปแล้ว ล้มหายต๋ายจากไปแล้ว ญาติปี้น้อง เม็ดแก้วสหายคำ ทรัพย์สมบัติ ก็เอาตวยต๋ามไปบ่ได้สักอย่างนะ ข้าวของเงินคำสัมปติ ก็เอาไปตวยบ่ได้ ใผก็บ่ไปตวยเฮานั่นเนาะนะ เพียงแค่ว่าหื้อความสุขในสำราญ ในอันโลกปัจจุบันนี่เต้าอั้นนะ เป๋นอย่างว่าหมู่เปิ้นหมู่ฝูง ลูกเต้าเหล่าหลานเหลน สามีภรรยา ก็จะปะกั๋นในโลกมนุษย์ เวลาเฮาล้มหายต๋ายจากก็จากกั๋นไป ก็จะต้องพลัดพรากจากกั๋นไปนะ สิ่งตี้จะเป๋นมิตรเป๋นเปิ้นไปก้ำจูในภพหน้าก้านี่ เป๋นแก่นเป๋นผลดลบันดาล บันดลบันดาลหื้อได้ฮับ ก็คือความสุขสำราญในปรโลกหน้า อย่างแต๊จริงก็คือบุญ บุญนิธิหรือว่าขุมบุญนี่นะ ศรัทธา ตี้เฮาสร้างไว้แล้วในโลกนี้ จะติดต๋ามลามตวยเฮาไป เหมือนเงาติดต๋ามต๋นตั๋วเฮาไปนะ เหตุนั้นพระพุทธเจ้าจึงได้ตรัสตอบปัญหาของเทพยดาว่า ไสยังกตานิปุญญานิตัง มิตตังสัมปรายิกัง นี่ ซึ่งแปลความว่าบุญตังหลายตี้ต๋นทำเอง บุญนั้นก็จักไปเป๋นเปิ้นในสัมปรายภพ นี่ เบื้องหน้าเนาะ ศรัทธาเนาะ แม่เขาทำบุญเนี่ย บุญนั้นบ่หายไปไหน จะเป๋น บุญก็คือเครื่องชำระจิตใจ๋ ชำระจิตสันดานหื้อบริสุทธิ์ดีงามอะ หลวงเนาะ มีอโลภะ คือบ่โลภ บ่โลภ แล้วก็อโทสะนะ ก็คือไม่โกรธนะ บ่โกรธ บ่โขด บ่เกลียดอย่างนั้นน่ะ อโมหะ คือบ่หลง บ่หลงงมงายนะ เป๋นสมุฏฐานสิ่งรับรองบุญนั้นก็เกิดจากไตรทวาร ไตรทวารก็คือกาย วาจา แล้วก็ใจ๋เนาะ สามอย่างนี้นะ กาย วาจา ใจ๋ เมื่อว่าโดยประเภทแล้วก็มีสามอย่างก็คือตานามัย นี่ ตานามัยว่านี่ ยายพรว่า 10 อย่าง ก็เนี่ยบุญกิริยาวัตถุ 10 อันนี้บุญกิริยาวัตถุสาม ตานามัยก็คือบุญสำเร็จโดยก๋านหื้อตานเนี่ย สอง ศีลามัย บุญสำเร็จโดยก๋านฮักษาศีล สาม ภาวนามัย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนา นี่ บุญสำเร็จโดยก๋านหื้อตานนั้นก็คือก๋านเสียสละ ก๋ำจัดความโลภ ในความตระหนี่ถี่เหนียวมัจฉริยะ ความตระหนี่ ความหันแก่โตนะ โอ้ บ่ฮ้ายบ่ดีเนี่ย ศรัทธาญาติโยม เข้าของเงินคำ เงินคำกำแก้วหายากนะ บุคคลใดก็ต๋ามตี้กวาดเงินออกจากกระเป๋าเตี่ยวกระเป๋าเสื้อออกมาแล้วมาตานเนี่ยนะ โอ้ย จิตใจ๋เฮาเนี่ย มันเหมือนกั๋นโอ้ ก็เฮามากึ๊ดผ่อว่าในธรรมเปิ้นตึงบอกนี่ เฮามีกิ๋นมีอยู่ มีเข้าของสัมปัตติสมบัติพัสถานมาก นักหนาปะป๋านจัดนี่นะ จัดแล้วเฮาได้หื้อตานมาแล้วนะ อย่างในธรรมนิพพานสูตรเปิ้นตึงว่าเนาะ ตานนั้นก็มีได้ จะได้ผละอานิสงส์ยิ่งใหญ่ไพศาลนะ ก็จะต้องเถิงพร้อม โดยสมบัติสามประก๋านว่าหลวงนะ คือเจตนานี่ เจตนานิสมบัติ เถิงพร้อมโดยเจตนาได้แก่ก่อนหื้อตานเนี่ยนะหลวง ก่อน ในขณะตี้ก่อนหื้อตานเนี่ย จิตใจ๋เฮาก็ผ่องใสเบิกบานนะ ก่ำลังหื้อตานนั้นก็มีจิตใจ๋ยินดี มีจิตใจ๋ยินดีอ่อนน้อมเอิบอิ่มปีติเบิกบานเนาะ นะ หลังจากหื้อตานแล้ว ก็บ่คลาดแคล้ว บ่กิ๋นแหนงแคลงใจ๋หยัง ตานไปแล้วนะ ตานปุ๊ดมือไปแล้วนะ เปิ้นจะเอาไปจะหื้อก็ต๋ามเต๊อะนะ ตั๋วเอ๋ย ก่อนวันนั้นตานไปเมื่ออ่านน่ะ 3 ปี๋ตี้แล้ว ปอยหลวงอ่ะ ถ้วยถลายน่าจะมีอยู่ ก็ว่านะเนอะ ถ้าปัดปรรยายนะ ผ่อกั๋นนี่เนาะ เนี่ยจะไปกิ๋นแหนงแคลงใจ๋เนอะโยมเนอะ นะ วัตถุสมบัติเถิงพร้อมโดยวัตถุเนอะ วัตถุตี้เฮาหามาได้เป๋นของบริสุทธิ์ เฮาบ่ลักบ่โจ๋ง ได้มาโดยสุจริตนะ บ่ผิดศีล บ่ผิดธรรม ปฏิฆหะนี่ก็สำคัญนะ ผู้ฮับนี่นะ ผู้ฮับเนี่ยก็คือผู้ตี้ฮับส่วนบุญ อาทิเช่นพระสงฆ์ผู้ประพฤติดีปฏิบัติชอบ ตี้เรียกว่าเนื้อนาบุญเนี่ย ศรัทธานะ อนุเคราะห์สงเคราะห์ปู๋จา ผู้ตี้สมควรสงเคราะห์นะ ศรัทธาญาติโยม ก็เดี๋ยวจะจบแล้ว อดเอาเนอะหลวงเนอะ ก๋านถวายตานนี่ก็มีก๋านแยกประเภทแหมแล้ว เช่น ถวายตานเจาะจง รูปนั้นรูปนี้ ออกจื้อนั้นออกจื้อนี้นะ เรียกว่าบุคลิกทาน นี่ ตานเฉพาะบุคคล ถ้าเต๋อติ๋วปิ่นโตไหมอ่ะ โต โตหลวง เฮ้ย อันหลวงพ่ออยู่ก่อ เออ อันหลวงพ่อเปิ้นไปประชุมปู๊นน่ะ โอ้ น่ะ ติ๋วปิ๊กไอ้อะ สมมุติแต่ตี้นี่มีเนาะ ป๋าใผไปก็ต๋ายหมดนะ ปี้น้องดอยน้อยนะ ก็ลองว่าแล้ว เปิ้นเอาไปได้กิ๋น ตี้นี่นี่ป๋าใผเปิ้นต๋ายหมดนะ ป๋าพ่อน้อยก็ตานพ่อน้อย เนาะ อันนี้เปิ้นเรียกว่าบุคลิกทานนะ ตานเฉพาะบุคคลนะ ทำบุญเหมือนกั๋น แต่อานิสงส์น้อย บ่กว้างขวาง ก๋านทำบุญน่ะ ก๋านถวายสังฆทานนี่นะ ก็คือบ่เจาะจงนะศรัทธา จะเป๋นภิกษุรูปใดต๋นใดก็ต๋าม พระน้อยก็ต๋ามเนี่ย พระน้อยชำเตอเนี่ยมันจุกดีเหลือเฮากั๋นนะ ก็ไปกิ๋นไปตานสลากนี่หรอ เปิ้นเอาอันใส่บาตรมานะ ใส่บาตรตุ๊ลุงนี่มีจุกหรอ เปิ้นเอาใส่บาตรมานะ มันสองรอบก็ได้อะ อันว่าอันสลากจุกนะ พระน้อยได้กู้รอบอะ ตุ๊ลุงนี่มันได้สองรอบอะ เฮ้ย อย่าว่าแก่นอย่างนี้ เปิ้นนี่ได้กั๋นเนี่ย พระน้อยเนี่ย โอ้โห เออ ตุ๊ลุงนี่สองรอบก็บ่ได้อะ เป่าอะ ศูนย์อะ เบอร์ศูนย์อะ บ่ได้กังวลว่า ฮู้จักคุณ ตุ๊นนั้น ฮู้จักตุ๊นนี้นะ คือว่า คือตานแบบสังฆตานนะ บ่เจาะจงนี่นะ คุ้นเคยกาบ่คุ้นเคยกา ตานหมดโดยศรัทธาปอใจ๋เนี่ย นิมนต์พระมาเถิงตี้บ้านแล้ว โจะโมะออกมาแล้ว เปิดประตู๋รถมา โอ้ บ่ใจ้พระครูสักกำนี่เอกอะ เป๋นตุ๊ลุงแพ่นี่นะ เจ้าเตือนนะ เปิ้นมานิมนต์นี่นะ ศรัทธา กั๋นเปิ้นว่านิมนต์เจาะจงเน่อนะ หลวงพ่อติดงานนี่นะ เปิ้นหื้อตุ๊ลุงไป ตุ๊ลุงยังบ่ใค่ไปเลยนะ ตึงไปดู เปิ้นจะนิมนต์เฮานี่ เปิ้นเจาะจง ตุ๊นเก๊าไว้อะ ก็จะว่าตุ๊ลุง ถ้าหลวงพ่อบ่ได้ไปก็ตุ๊ลุงไปหน่อย เอ้ย ยังแควนหน่อย เปิ้นปวารณาไอ้นะ แต่หลวงพ่อเปิ้นจะบอกก่อนนะ ข้าบ่ได้ไปเนี่ย ถ้าเอาตั๋วแทนไปได้ก่อ ถ้าว่าเปิ้นตั๋วแทนได้ไปก็ เอาตั๋วน้อยเข้าไปก็มันยังไงอีกอะนะ ก็ตุ๊เจ้าก็เหมือนกั๋นนะ ศรัทธา แต่ว่ามันบ่แน่นใจ๋นะ เอาตั๋วเก๊าน่ะ ใผก็เจาะจงตั๋วเก๊า แต่เอาครูบา แต่เอาครูบาน่ะ เพราะเหตุนั้นน่ะ เปิ้นถึงมีก๋านกิ๋นสลากกั๋น จับสลากกั๋นลูกเนาะ ก็ประวัติความเป๋นมาก็ต๋ามป้อจ๋ารย์เขากล่าว ต้านนี่ก็เป๋นว่าละอ่อนเลี้ยงควายนี่ แต่ละอ่อนเลี้ยงควายเหมือนนี่ก็มีเจตนาดีเนี่ย ปอมข้าวห่อข้าวตอนไปเนี่ย หันครูบาสังฆะมาเตียวกั๋นมาเป๋นแถว มาย่างตี้ศาลาเนี่ย จะตึงเตน จะตึงเพลละบ่อยฮะ ศาลาห่อข้าวกั๋นไปแปดต้าน ตั๋วใดก็อย่าต้าน ครูบาตั๋วเก๊าหมดว่าดู ครูบาก็ว่าไป ไปเอากาบไม้มา มาเขียนจื้อสูเขาเนี่ย มาโซะกั๋นนี่ เนี่ย จับสลากเอาเนี่ย เลยมีสลากกับภัตตาหารนั่นแหละเนาะ พระสงฆ์ตังสี่รูปขึ้นไปก็เลยเรียกว่าถวายสังฆทาน นี่ มีอานิสงส์นักเนาะ บัณฑิตผู้ฮู้กล่าวไว้ว่า ถ้าเฮาตานหื้อแก่พระพุทธเจ้า 100 ครั้งนี่นะ ยังบ่เต้าถวายสังฆทานหนึ่งครั้งว่า ก๋านทำบุญถวายสังฆทานหนึ่งครั้งในชีวิต โดยความศรัทธาตั้งใจ๋ตี้เฮาบริสุทธิ์แล้ว องค์พระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า ผลบุญแห่งก๋านสังฆทานนี่นะ จ้วยบันดลบันดาลหื้อผู้ถวายเนี่ย ทุกภพทุกชาติ จะบ่ได้ปะกับความตุ๊กข์เลยว่ะ บ่ได้ปะกับความตุ๊กข์ความลำบากยากเย็นเข็ญใจ๋ แม้จะเกิดมา 100 จาติจ๋นเถิงพระนิพพาน อานิสงส์ก๋านถวายสังฆทานนี่ก็ยังบ่หมด หมายเถิงตานบุคคลตี้ควรตานเน่อนาตี้ดีเนี่ย บุญก็เจริญงอกงามดี ฉะนั้น บุญกุศลตี้เฮากระตำ นอกจากจะนำมาซึ่งความสุขก๋ายสบายใจ๋หื้อในปัจจุบันนี่แล้ว ก็ยังสามารถ สามารถเนาะ สามารถอะ มันว่าเว้ย มันก็เปิ้นฮู้กั๋น สามารถนะ เฮาอ่านก็ถูกเหมือนกั๋นนะ สามารถนี่นะ แปลว่ามันสามารถว่ะ แต่กั๋นนะ ภาษาไทยเนี่ย อย่างอันอเนกก็เฮาก็ว่า เอนก ก็เฮาว่าเอนกก็ถูกเหมือนกั๋นนะ ตุ๊ลุงมันจบสูงแล้วไปลากหญ้านะ สมมาเนี่ย ก็ยังสามารถอุทิศบุญส่วนบุญเนี่ยไปหาวงศาคณาญาติเฮาตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าตวย ดังพุทธภาษิตตี้มาในอังคุตตรนิกายรับรองไว้ว่า ปุญญานิปรโลกัสมิง ปติฏฐา โหนติปาณินัง ซึ่งแปลเป๋นไทยความว่า บุญตังหลายย่อมเป๋นตี้เปิ้งของสัตว์ตังหลายในโลกหน้า และยังเป๋นกัลยาณมิตรคอยติดต๋ามผู้กระทำบุญนะ เหมือนเงาติดต๋ามต๋นตั๋วเฮาไปทุกหนทุกแห่ง ดุจญาติมิตรของเฮานะ ดุจญาติมิตรของเฮาตี้คอยอยู่ถ้า หันเฮามาจากตี้อื่นตี้ไก๋มาแล้ว คอยจัดหาอาหาร ต้อนรับนะ บุญก็ยังส่งผลหื้อมนุษย์สมบัตินะ สวรรค์สมบัติ ถ้าชำระล้างบาปอกุศลอาสวะกิเลสได้ ก็อาจจะเถิงพระนิพพานสมบัติ บ่ต้องสงสัยนะ ซึ่งก็ป้อแม่ปี้น้องสาธุชนตังหลายได้โฮมกั๋นประกอบพิธีก๋านทำบุญถวายสังฆทานวันนี้ เปื้อจักอุทิศบุญกุศลส่วนตานนี้ไปหา จิตตะดวงวิญญาณของเหล่าญาติกาวงศา ปุงตี้เปิ้นต๋ายเก่าเน่าเมินเนาะ ต๋ายจากพรากไปนานหาประมาณบ่ได้ก็ดี เจ็ดจินขคุณเป๋นเก๊า เก้าจินขคุณเป๋นแดน แสนจินขคุณเป๋นขนาด ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ก็ขอหื้อเขาเจ้าตังหลายเนี่ย จงได้มาฮับเอาส่วนบุญกุศล ตี้เฮาเจ้าข้าตังหลาย ตานน้ำตานธรรมวันนี้เนาะ ได้มาฮับปะตาอนุโมทนาใหม่ในส่วนบุญกุศล ตี้บรรดาป้อแม่ปี้น้องได้บำเพ็ญในวันนี้นะ ขอหื้อจิตตะดวงวิญญาณของเขาเจ้าตังหลาย จงได้สู่สุคติในโลกสวรรค์ ต๋ามความผาถนาของเจ้าภาพทุกสิ่งทุกประก๋าน เตสนาบรรยายมาในอานิสงส์สังฆทานคาถา ก็ปอสมควรแก่กาลเวลาเน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบไป ศรัทธาญาติโยมตังหลายเนาะ อันนี้เป๋นธรรมบรรยายเนี่ยหลวงเน่อ เป๋นธรรมบรรยาย คุนก่อนเนี่ย ถามกั๋นนี่ เปิ้นบรรยายธรรมอยู่บุตรแตนธรรมาแต่ใด โต๊ะ โต๊ะ ก็ตุ๊เจ้าเนี่ยยังว่าธรรมนำเดียวเนี่ย ก็เปิ้นว่าอยู่หั้น มันมีสองอย่างระบบเนาะ มีสองระบบเนาะ ก็ยังอู้อยู่หั้นแหละ เนี่ย ก็อันนั้นเปิ้นบรรยายอะ เอ๊ะ ตั๋วบ่เข้าใจ๋เนี่ย เปิ้นตั้งนะโม มันจะเล่าดูเนี่ยนะ มันมีสองอย่างเนาะ มรดกธรรมก็เปิ้นเตสน์นะ เตสน์แบบสาธโวอะกั๋นเนาะ อันนี้เปิ้นเป๋นว่าบรรยายธรรมเนาะ เอาอันนี้มาว่าธรรมกำนึ่งเกิน ศรัทธา ในมือถือก็มีอะ ทั้งแม่เดือนเพ็ญก็เดี๋ยวเกิน ก็เดี๋ยวเกิน เอาก๋านทำความดีก่อนเนาะ เปิ้นบอกว่า ก๋านทำดีเปื้อความดีนะ ตุ๊ลุงติ๊กวันนี้ก็หลังว่าแม่นนะกะ ก๋านทำความดีเป๋นสิ่งตี้มีคุณค่ากับจิตใจ๋ของเฮานักเน่อ บ่ว่าจะเป๋นความดีจากหยังก็ต๋าม วันเวลาตี้จะผ่านไป สิ่งตี้เฮาทำ เฮาหื้อ จะหมดไปแห่งความฮู้สึกตี้ดีๆ แต่ก็ยังคงอยู่นะ ความฮู้สึกตี้ดียังคงอยู่ อย่างเฮาไปกิ๋นไปตานตี้หั้นตี้นี่ เฮากึ๊ดแล้วก็มันตึงอยู่ในใจ๋อึกมึกอะเนาะ เกยกิ๋นเกยตานตี้หั้นตี้นี่ เกยไปผ่อตี้หั้นตี้นี่นะ มันโมนเนาะ กึ๊ดเถิงเมื่อใดก็อิ่มใจ๋ว่ะ สุขใจ๋เมื่อนั้น จ๋นบางครั้งนี่อดตี้จะยิ้มอยู่ในใจ๋บ่ได้ แต่ก๋านทำความดีบางครั้งก็มีปัญหา มีอุปสรรคเหมือนกั๋น ศรัทธา นะ เฮาก็ต้องมีปัญญาทำใจ๋เข้าใจ๋ เถิงอะหยังจะเกิดขึ้น เฮาก็ทำเปื้อหื้อ เปื้อประโยชน์ เปื้อความดีในใจ๋ นี่ แล้วก็ความบริสุทธิ์ใจ๋ จะเป๋นพลังในก๋านทำดี บ่ใจ้จะมุ่งหวังผลประโยชน์ หรือว่าสิ่งตอบแทน ยกย่องสรรเสริญ เพราะจะนำปาหื้อมีความตุ๊กข์นะ ถ้าบ่ได้ต๋ามสมความตั้งใจ๋เองนะ เฮาทำไปโดยว่าบ่ต้องก๋านสิ่งตอบแทนหยังนะ ขอหื้อต้านตังหลายจงเจื้อในความดี มั่นคงในความดี แม้จะมีอุปสรรค และก็หมั่นสะสมความดีหื้อนักๆ เน่อหลวงเน่อ ความดีนั้นก็มีผลไปเถิงอนาคตะหรือว่าอนาคต เมื่อเถิงตี้สุดของจีวิตความดีก็เป๋นเหมือนมรดกหื้อลูกหลานเน่อ เป๋นแบบอย่าง เป๋นตี้ระลึกนึกเถิง และก็เป๋นตี้ปึ้งตี้สำคัญของจีวิต เพราะว่าต๋ายแล้วเนี่ย ความดีบุญกุศลนี่ก็จะติดใจ๋ อยู่ตี้จิตใจ๋ดวงวิญญาณเฮาไป อย่าไปเจื้อ เปิ้นว่า อย่าเอาเจื้อชาติศาสนามาเป๋นเครื่องขวางกั้น ก๋านทำดีต่อกั๋นเนี่ย ทุกชาติทุกศาสนาสามารถทำความดีร่วมกั๋นได้นะ อย่าเอาฐานะเนาะ ฐานะว่าเปิ้นรวยแล้วดู เอ้ยนะ อย่าเอาฐานะ หน้าตี้ ความร่ำรวย ความยากจ๋น หน้าต๋า มาเป๋นเครื่องแบ่งชนชั้นขวางกั้นในก๋านทำดีต่อกั๋นเนี่ย มีโอกาสหื้อรีบทำ เพราะว่าความดีจะเป๋นเหมือนสิ่งศักดิ์สิทธิ์ปกป้องคุ้มครอง ฮักษาเฮาหื้อแคล้วคลาดปลอดภัย ด้วยผลและก็อำนาจของความดีนะ เปิ้นก็บอกว่า ใผๆ ก็ใค่เป๋น ใผๆ จะเป๋นคนเลวเพราะชาติตระกูลก็หาไม่ ใผๆ จะเป๋นคนประเสริฐเพราะชาติตระกูลก็หาไม่ คนเลวหรือว่า ก็เพราะก๋านกระทำความประพฤตินะ คนประเสริฐก็เพราะก๋านกระทำความประพฤติ ความประพฤตินี่ดีนะ ศรัทธาเนาะ เปิ้นมีกำกลอนห้อยใต้แถมหน่อยว่า ก๋านทำดีเพื่อความดีนั้นมีน้อย ทำนิดหน่อยก็โอ้อวดคนทั้งหลาย นี่ ว่าตนเองทำแต่ดีมีมากมาย เที่ยววุ่นวายว่าคนอื่นไม่ทำดี นี่นะ ก๋านทำดีเพื่อความดีนั้นมีค่า ไม่เอาหน้าหลงดีมีแต่ให้ ทำแล้วสุขมีคุณค่าอยู่ในใจ ทำเพื่อให้ไม่หลงติดจิตสบาย นี่ อันนี้นะ กำกลอนเปิ้นน่ะ มีสุภาษิต มีภาษิตแถมว่า คนดีทำดีได้ง่าย ทำชั่วได้ยาก แต่กะเนาะ คนชั่วทำชั่วได้ง่าย แต่ทำดีได้ยากแท้เหมาะ นี่ แต่บางคนทำชั่วก็ง่าย ทำดีก็ง่ายว่ะ แต่บางคนนั่น ศรัทธาญาติโยมนะ แต่บางคนนั้นทำดีก็ยาก ทำชั่วก็ยาก คนอะหยัง คนอะไร แปลกคน แปลกคนงง เอ้ยเนาะ เอ้า จบไป ศรัทธาญาติโยมตังหลายนะ อันนี้ก็จบไป เอานี่มาว่าแถมซะนะ โอ้ เวลาตุ๊ลุงมีหลายอยู่แล้วเนี่ยนะ อันนี้ก็เป๋นของแม่แดงเน่อ ศรัทธาเน่อ เป๋นอันหนังสือเปิ้นเรียกว่ามรดกธรรม เปิ้นอันของป้อครูอำนวย กลำพัดเน่อ อันนี้นะ ศรัทธาญาติโยมตังหลาย อ้าว แต่ว่าเอานี่มาไว้ก่อน อำนาจวาสนาบารมีนี่ของใผของมันนะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าความผูกพันบ่ได้สร้างขึ้นโดยเวลา แต่สร้างขึ้นมาโดยความฮู้สึกตี้ดีๆ ตี้มีต่อกั๋นเน่อ ศรัทธาเน่อ ตี้มีดีๆ ต่อกั๋น ทุกชีวิตนะ ล้วนมีจุดยืนของตนเอง มีภาระหน้าตี้แตกต่างกั๋นไป แต่ทุกคนมีเหมือนกั๋นนั่นก็คือคุณค่าความเป๋นคน เนี่ย มีก๋าเป๋นคนหมด เกิดมาเป๋นคนได้นะ คนตุ๊กข์คนผาน อับจนกั๋นอยาก มันเป๋นเรื่องธรรมอย่างนึ่ง แต่มาเกิดเป๋นคนนี่นะ ก็คือบุญตี้สุดอะ ถ้ามีบุญแต๊ๆ มันได้เกิดมาเป๋นมนุษย์ กิจโฉ มนุสสะปฏิลาโภ ก๋านจะเกิดมาเป๋นคนนี่ยากกำแล้วนะ โดยมากก็จะเกิดมาเป๋นสัตว์สิ่งหิ่งห้อยไปนะ คุณค่าความเป๋นคนกว่าจะมาเป๋นเพื่อนกั๋นนี่นะ มาเป๋นเพื่อนแก้วมิตรแก้วสหายคำก็ดี มาเป๋นกู้ผัวตั๋วเมียกั๋นก็ดี กิ๋นแขกแต่งงานตวยกั๋นก็ดี ใจ๊เวลากว่าครึ่งชีวิตนะ แล้วก็ยังต้องมีวาสนาต่อกั๋นนะ บ่มีใผทำถูกใจ๋ใผ ทุกอย่างอาจพลั้งเผลอ จะไปถือสานะ เปิ้นว่าจงรักกันในข้อที่ดี จงให้อภัยกันในข้อที่เสียของกันและกัน เนี่ย คนเฮามีพลาด มีได้ มีเสียเหมือนกั๋นหมดนะ คนเฮาจะถูกหมดมันมี จะผิดหมดก็มีนะ แล้วแต่ เปิ้นว่าถ้าคิดลบก็คงจบตั้งแต่ยังไม่เริ่ม นี่ ถ้าเฮาคิดหาญนะ คิดหาญนี่ต้องเพิ่มอะหยังบ่ได้ ถ้าเฮาคิดคูณ บางทีมันก็หนักเกินไปนะ แต่ถ้าเฮาคิดบวกนี่นะ ก่อนนี่นะ กั๋นเลขนี่นะ ตกลงกั๋นบวกนี่มาเต๊อะนะ กั๋นบวกกั๋นคูณกั๋นหารกั๋นมันจะได้นี่ พญาปึกอะ ผ่อเลขเปิ้นอันนี้ ลงตกจั้น ป.3 ปี๋เนาะ อันเฮียนซ้ำจั้นอะ ถ้าคิดบวกนี่ก็โดยใจ๋ ถ้าคิดบวกโดยใจ๋ ชีวิตก็สุขได้ทุกๆ วัน อย่าเจื้อในสิ่งตี้เฮายังบ่หันนะ ศรัทธา มันจะว่า โอ้ย น้ำนี่นี่ใสอย่างแก้ว น้ำนี่ใสๆ มันจะว่ามีปิ๊ดนะ มีปิ๊ดเหมือนกั๋นเน่อ ศรัทธา นะ งูตี้มันสวยสดงดงามเนี่ย มันว่า เฮาว่า โอ้ น่าฮัก แต่มันจะว่ามีปิ๊ด มีปิ๊ดเนาะ อย่างว่าคุณสนิทนี่นะ มันจะว่าเฮาจะได้หันเปิ้นตลอด มันใจ้นะ บางทีหักหลังเฮาก็มีนะ คนสนิทเนี่ยนะเนาะ นะ เมื่อใจ๋เย็น หันอะหยังก็สวยงาม เมื่อว่าเฮามีใจ๋งาม ทำอะหยังก็ล้ำเลิศ เมื่อใจ๋เฮาสูง คิดอะหยังก็ประเสริฐว่ะนะ เมื่อว่าใจ๋เฮาดี อะหยังก็จะเกิดดีแล้วก็สบายสบาย คนเฮาเนี่ยได้มาปะมาปบกั๋น เจอกั๋นเนี่ย มันก็คือวาสนาเนี่ย สร้างบุญกั๋นมา สร้างบุญกั๋นมาในอดีตชาติปางก่อน กั๋นมาบ่ได้ปะบ่ได้หันกั๋น ศรัทธา บ่ใจ้ว่าความบังเอิญเนี่ย บางทีอะ ผ่อลอศรัทธา เปิ้นอยู่เมืองนอกปู้นน่ะ นั้น หยังก็ นั้นค่ำ เปิ้นเป๋นฝรั่งมั่งค่าต่างประเทศ มาเป๋นเขยบ้านเฮาก็มีเนี่ย เพราะว่าอำนาจวาสนาของเปิ้นเนาะ เปิ้นสร้างบุญกั๋นมาน่ะ บ้านเฮาเมืองเฮาเนี่ยไปเป๋นเขยต่างประเทศ เป๋นเขยตางกรุงเทพฯ เป๋นเขยไทยก็มี เขยตี้อื่นตี้ไก๋ก็มี เอี้ย เนี่ย มันสร้างบุญกั๋น วาสนาของเฮานี่มันสร้างกั๋นมาแต่จาติแล้วปางหลังเนาะ บ่ใจ้ความบังเอิญ โปรดดูแลกั๋นหื้อดีๆ เน่อ ว่า เปิ้นว่านะ เพราะบางทีวาสนานี่มันจะอยู่กับเฮาไปบ่นานนะ เนี่ย ผ่อก้อยดูแลกั๋นเน่อ ขอบคุณแม่เดือนเพ็ญเน่อ อันนี้เปิ้นส่งมาเนาะ อันนี้แถมกำนึ่ง ศรัทธาญาติโยมตังหลายเนาะ ไหนก็ได้กะได้เกมแล้ว ได้กะได้เกมเป๋นอย่างดี เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธา เปิ้นว่าแป๋งผิดไว้หื้อลูก เฮ้ย อั้น แล้วก็แป๋งถูกขึ้นเอาไว้หื้อหลานว่ะ ฮักหลานกว่าลูกจ๊ะ จะใด เนี่ย เปิ้นก็บอกว่าสั่งสอนลูกในตางตี้ผิดๆ แต่กลับไปสอนหลานในตางตี้ถูกตี้ควร นี่ ป้อแม่ยังอย่างใดอั้น ก็หมาย ความหมายนั้นก็คือ แม่ลูกแล้ว ฮักแล้วก็ต๋ามใจ๋ลูกจ๋นเกินไป แต่ก็เปิ้นว่าฮักลูกหื้อถูกตางนะ อาจจะไปตวยใจ๋ล้ำไปนะ ตวยใจ๋ลูกล้ำไปเนี่ย ใหญ่มานี่มันเอาหยังก็ต้องได้อะนะ ตุ๊ลุงไปกาดมันก่อนนั่นน่ะ ละอ่อนตั๋วน้อย มอกเตียวได้ เปิ้นแฮมดีนี่ก็มอกฮ้ายเนี่ย มันจะเอาอันนั้นนั่นนะ มันต้องเอาได้อะ ก็มันแม้ว่ามันไปตางอื่นนั่น ติ้วแขนมัน มันนึ่งแหย่งหื้ออะ ดิ้นเก๊อะดิ้นเกิงหั้นน่ะ โอ้ มันจะได้ยามอะเนาะ ได้เลยอะ แม้มันจะเป๋นตั๋วซื่ออะ ดีอายเปิ้นอะ คนเต็มกาดนี่ มันหื้อแหย่งอะ กิ๋นเกินก็ยังมันได้เจ็บได้ไหม้หั้นเนาะ เนี่ย เปิ้นว่า ฮักลูก มีลูกแล้วก็ฮักแล้วก็ต๋ามใจ๋ลูกจ๋นเกินไป ในตี้สุดก็ทำหื้อลูกเสียคนว่ะนะ เสียคน สำหรับหลานนั่นนี่ สำหรับหลานนั่นนี่เปิ้นว่า กาวเฆี่ยนตี๋ตึงวันตึงวันหั้น กาวเฆี่ยนตี๋ตึงวันตึงวัน ทำหื้อหลานน่ะมีกำสั่งสอนติดตั๋วอยู่ แต่กะเนาะ อย่างตี้บอกน่ะ เปิ้นว่าลูกฮักเอาไว้ตังหลัง ลูกจังเอาไว้ตังหน้า มันมีลูกตะกอบหน้ากอบหลังนะ อีบอกนะ อีลิงเนี่ยนะ เปิ้นว่าลูกฮักเอาไว้ตังหลัง ลูกจังนี่มันหุไปหมด โอ้ หุกิ่งไม้เข็ดไม้ มันดีดใส่ก้ามอย่างก้าเนี่ย หมายความว่ามันต่อสู้ประสบการณ์นะ ประสบการณ์ก็ในตั๋วเองของมัน ตั๋วตังหลังเนี่ยมันเยียะหยังสักอย่าง แม่ก็ส่งป้อนหื้อป้อนหื้อเตี้ยๆ เวลาว่าแม่มีแล้วนะ เอาละ ไปอดกั้นอยากเฮ้ยนะ เยียะหยังก็บ่จ่างเนี่ยนะ นึ่งข้าวก็บ่จ่างเนี่ย เนาะ ก็ทำหื้อหลานน่ะ ได้ฮับกำสั่งกำสอนติดเนื้อติดตั๋วไป โดนเฆี่ยนโดนตี๋ เปิ้นก็สอนตวยเนาะ กิ๋นข้าวสุกเสียข้าวสาร ดังนั้นป้อแม่ตี้บ่ควรตี้จะฮักลูกจ๋นเกินไป จ๋นเกินขอบเขต ตวยอกตวยใจ๋ลูกล้ำไปนะ ทำหื้อเหมือนกำพังเพยนะ ของภาคกลางเปิ้นบอกว่า รักวัวให้ผูก รักลูกให้ตี นี่ อันนี้นะ ลูกใผหลานใผก็ต๋าม สันเตก็ไปคบหมู่คบแว่นก้าเนี่ย ไปปิ้นโหโจกเปิ้นก้า เปิ้นยับได้ก้าเนี่ย มันเป๋นแต่เจ้าหมู่มันนะก้า มันไปตวยเปิ้นน่ะ ลูกโตแต๊ๆ เนี่ยเนาะ โตเน็ตเนี่ย เป๋นหัวโจกปะเนี่ย ยังป้องเอาลูกอยู่นะเนาะ ความฮักของป้อของแม่นี่ อ้าว เป๊ะได้ไม้เส แถมกำนึ่งดู หมายความว่าจาใด จ๋ำมานะบ่า เป๊ะได้ไม้เส เมื่อก่อนนี่เลี้ยงควายอะกะ เวลามันฮ้อน มันฮ้อน มันไหม้นี่อยู่ไหนกิ๋นไหนปอบ่ได้เนาะ ผ่อปิ๊มเปียววืดๆ น่ะ แต่ว่าฝนตก เมื่อก่อนนี่ฝนนี่ กั๋นมันมืดมาอ่อมหอมหั้นนี่นะ ระวัง กำเดียวมาเถิงละ ฝนตกง่ายนะ กั๋นว่าฝนตกปกติกองหลวงดงเมื่อก่อนนะ เอากองมาติดจ๋าตี๋นี่ก็ตกแต๊นะ เมื่อก่อนเนี่ย ฝนก็ฟังกำหั้นนี่ แอมเดี๋ยวนี้บ่ตก มันตกไหนก็แห้วนะ มันไปตกตางภาคใต้ มันตางทะเล ตางปู๊นนะ เพราะน้ำท่วม น้ำนอง เป๋นอกเป๋นแอวนี่หว่า ตางเฮานี่ก็ โอ้ย หญ้าปอเหี่ยวเหมือนกั๋นเนาะ เป๊ะได้ไม้เสนี่หมายความว่าจาใด เป๊ะได้ไม้เสเป๋นกำตี้หมายเถิงสติปัญญาของคนเฮาอะ นี่ แต่กั๋นเนาะ เป๋นกำไป เปิ้นเปรียบเทียบเป๋นสติปัญญาของคนเฮา คนเฮาเมื่อมีความใจ๋เย็นนะ เนี่ย ความใจ๋เย็น ย่อมจะผ่อมหยังช่องหยังหาตางตี้จะได้ ก็คือก๋านได้เปรียบทุกอย่าง นี่ ใจ๋เย็นนะ ศรัทธา ใจ๋ดีสู่เสือโลก จะไปใจ๋ฮ้อน ก๋านเฮาใค่ได้หยังนะ จะไปฟ้าว ใค่ได้รถมือสองนะ ป้อก๊ามันเอามาเปะติ๊กๆ ใจ๋เย็นๆ เปิ้นเอากั๋นนึ่งมาเปะ เปิ้นเอากั๋นนึ่งมาเปะ เออ เอาเข้า ไปได้ของมันดีอะนะ แต่แล้วก็ถ้าคนใจ๋ฮ้อนละเป๋นจะหื้อ คนใจ๋ฮ้อนนะ ย่อมมาจะเสียหายของเด้อ จะเสียของน่ะ เพราะว่าใจ๊สตินะ บ่ได้ใจ๊สติผญาปัญญา ตรึกไตร่ตรองนะ เปรียบเหมือนความเป๊ะนั้นก็คือน้ำ นี่ ย่อมจะมีความเย็น ถ้าว่าเปรียบเหมือนว่าความฮ้อนก็เหมือนกับก๋านไหม้ ก๋านไหม้นะ ก๋านไหม้ของไฟย่อมจะเป๋นหนตางตี้มาแห่งความเสียหาย นี่ เป๊ะได้ไม้เสนะ ศรัทธาญาติโยม เนี่ย มันเป๋นอย่างเอี้ย แล้วก็แถมบทนึ่ง ศรัทธาญาติโยมตังหลายเนาะ แถมบทนึ่ง เปิ้นว่า ป้อแม่โตพระเจ้าคินจั้น อย่าหลีกอั้นหนีไป หนีจากป้อแม่แล้ว เจ้าจักไปหาใผ หนีเหจากไฟไปเป่าหิ่งห้อย นี่ ศรัทธา นี่ อันนี้ก็เป๋นกำบ่าเก่าเหมือนกั๋นนะ ศรัทธา หิ่งห้อยเมื่อก่อนนี่มีนักมีหลายนะ โอ้ กั๋นมาสะล่อมคำมอกคำนี่นะ โอ้ย ศรัทธา เอามันไปเกาะต๋ามเก๊าไม้เก๊าตอก เฮาผ่อเป๋นดีโมนดีงาม ก่อนมันจะมีไฟฟ้าอะ นักแต๊นะ แมงหิ่งห้อยมันก็ตั๋วใหญ่เหมือนกั๋นเนาะ ก็เตอตุ๊ลุงยับได้มาก็เอาไว้ในสุด ไว้ในสุดก็มง มง มงอันนี้ สะดุ้งตื่นมา มันดับไฟมันเลย ไฟมันดับไปแล้ว มันจะว่าเปิดตลอดด้วยมา แต่ถ่านมันจะหมด พลังงานมันหมดจ้ะ แต่มันจะต๋ายนะ ป่อยมันไปเหียกะ เดี๋ยวนี้หาเข็มเด้อ มันใค่หันไปเนาะ มันใค่หันไปละ เพราะว่าแมงหิ่งห้อยนะ เปิ้นเปรียบว่าหนีไฟไปเป่าหิ่งห้อย หมายความว่าอย่างใด ศรัทธา บิดามารดาก็คือป้อแม่ของเฮานั่นนะ ตันว่าเป๋นพระพรหมของลูกนี่ พระพรหมของลูก คือเป๋นพระเจ้าคินของเฮาอะ เป๋นพระเจ้าองค์แรกของในชีวิตเฮา หื้อมีความ ตี้หื้อความเมตต๋าฮักใคร่ อาทรห่วงใยต่อลูกนัก ฉะนั้นเมื่อว่าท่านแก่เฒ่าชรา ละหวยโรยแรงไปแล้วก็อย่าทอดทิ้งท่านเน้อ หากว่าท่าน หากว่าทอดทิ้งท่านน่ะ นะ ไปแล้ว แล้วก็เมื่อว่าท่านสิ้นบุญจากเฮาไปแล้ว จะไปหาใผตี้ไหนมาเหมือนป้อเหมือนแม่เฮาได้นะ ป้อแม่นั้นเปิ้นเปรียบเหมือนดวงประทีป นี่ ดวงประทีปนี่ก็คือมันแจ้ง ดวงประทีปนี่มันแจ้ง เมื่อหนีจากประทีปไปแล้ว ไปเป่าแสงหิ่งห้อย ซึ่งมีความสว่างบ่ป้อนักนะ มันก็ย่อมเป๋นไปบ่ได้ นี่ ศรัทธาญาติโยม เปิ้นว่าหนีไฟไปเป่าหิ่งห้อย เป๋นธรรมดา อันนี้เป๋นน้ำธรรมกำสอนเนี่ย กำบ่าเก่าตี้เปิ้นว่าไว้ ป้อครูอำนวย กลำพัด เปิ้นลำดับไว้ แล้วก็ปากเป๋นถ้ำ ใจ๋ดำห่อมเห่า บ่ใจ้ สุมาเนี่ย เห่าห้อม นี่ก็เป๋นกำบ่าเก่าเหมือนกั๋นนะ ปากเป๋นถ้ำแต๊นะ ใจ๋ดำเป๋นเห่าห้อม บางคนนี่อู้เรื่องศีลเรื่องธรรมนี่ โอ้ย เน็ด แต่ถ้าว่าตั๋วเองนั้นก็ผู้มีศีลธรรมอันดี แต่ว่าจิตใจ๋นั้นดุร้ายยิ่งกว่าสรพิษว่ะ เข้าทำนองตี้ว่า กำอู้ปราศรัย น้ำใจ๋เฉิดคอ โอ้โห อันนี้ก็เป๋นมีนะ ศรัทธาญาติโยมตังหลาย ก็เลยเอามาเล่าสู่จู้กั๋นฟังนะ เอาหั้นหน่อย เอานี่หน่อย อันนี้มาแถมกำนึ่ง นี่ ธรรมก็เตสน์ไปแล้ว เอานี่แถมกำนึ่งเนาะ นี่เป๋นกำของอันแม่บ้านแม่เฮือนเน่อ ว่านี่เฮือนสามน้ำสี่นะ ว่าเอาเฮือนสามน้ำสี่ อันนี้เปิ้นว่าแม่ญิงตี้ดีต้องมีห้าหอ นึ่งหา สองหื้อ สามห่วง สี่หง ห้าหาง นี่ มันมีจะใดพ่อง นึ่งหานี่ก็หมายความว่า ภรรยาตี้ดีเนี่ยต้องฮู้ฮับผิดชอบในด้านครัวเฮือนครัวไฟ หุงหาอาหารก่ะนะ อันนี้เรียกว่าหุงหาอาหาร ทำอาหารสำรับกับข้าว เสน่ห์ปลายจวัก เนี่ยเปิ้นว่านะ แหมกิ๋นลำๆ เน่อ แหมกิ๋นลำๆ นี่ก่ะ อันนี้หมายความว่าหานี่ฮู้จักหุงหาอาหารว่ะ ข้อตี้สอง ให้ อันนี้หื้อนี่นะ หื้อนี่ก็หมายความว่าหื้อแบ่งปันแก่ญาติคนข้างเคียงตังสามีน่ะ ญาติของตังสามีนี่นะเนาะ ญาติปี้น้อง เป๋นป้อโผแม่โผ น้องนุ่งสุงซองตังโผ คือญาติอะ เป๋นคองแผ่นเดียวกั๋น ก็คือว่าถือเป๋นญาติกั๋น จะไปอันขี้ขางนี่นะ ประมาณเนาะ คือแบ่งปันกั๋นไป ให้นะ ให้แบ่งปันแก่ญาติ คนเคียงข้างของสามีเนี่ยนะ ข้อตี้สามเหรอ เป๋นหยัง โอ้ ข้อตี้สามนี่โหงเน่อ เปิ้นว่าโหงลูกโหงหลาน โหงลูกโหงหลาน โหงสามี โหงสามี อันนี้เป๋นความโหง เป๋นโหงเป๋นใยนะ ข้อตี้สี่ โหง ฮู้จักโหงทรัพย์ตี้สามีหาได้มา ในบ่กิ๋นง่ายใจ๋อวมเดียวนี่ซ้ำหาย ศรัทธาบริหารเงินดีๆ เน่อ มีเงิน 10 เงิน 20 ก็มีก้าหมดนะ เดี๋ยวนี้งานก๋านก็หายากเนาะ บริหารเงินก๋านเงินดีๆ จะไปกิ๋นง่ายจ่ายโอยล้ำไปนี่นะ ข้อตี้ห้าสุดท้าย เปิ้นว่าห่างไกลจากอบายมุขเนี่ย จะไปเล่นเบอร์ล้ำไปเนาะ ห่างไกลจากอบายมุข เอาแถมห้าอย่างเหรอ สิ่งตี้หาได้ยากห้าอย่างมีหยังพ่อง นึ่ง ความเป๋นไปของชีวิตนี่ สอง ความเกิดขึ้นของพยาธิ แล้วก็สาม ความต๋าย สี่ สถานตี้ต๋าย แล้วก็ห้า ต๋ายไปแล้วจะไปไหน ไอ้เนี่ย อันนี้มันอธิบายอะเนาะ เดี๋ยวมันจะล้ำเวลานะ น้องบิวขอมาก็ชัยวัฒน์จัดให้ ถ้าจะเอาอันปรุงสังขารก่อนนะโลงเน่อ จะปรุงสังขารก่อน แต่ตุ๊ลุงก็มันจะได้กำปากนะ ว่าโดยการตึงโลงอะเน่อ ว่าโดยการตึงโลงนะ มึนๆ ในเอาเตอก็ลืมไปพ่องนะ ซ้ำเตอก็สลัมไปพ่องนะ ตุ๊ลุงขี้ลืมเหมือนกั๋นเน่อ ปรุงสังขารนี่มันมีสองแบบ แบบยาวกำนึ่ง แบบสั้นกำนึ่ง ถ้าแบบยาวนี่เปิ้นเข้าปริวาสกรรมตี้วัดมอนฤๅษีนะ ต้านอาจ๋ารย์พระครูสุเมธเปิ้นเอา โอ้ย โมน แล้วก็ยาวด้วยนะ แล้วก็ตุ๊เจ้าเปิ้นหลายอย่าง เสียงน้อยเสียงใหญ่ประสานเสียงกั๋นนะ โมนนะ โธ่ ยาวนะ โอ้ ข้อความเปิ้นจะหนักแหละ อันนี้ฉบับสั้นเน่อ ฉบับปอยาว หมอกปอสมควร ได้รับมาจากปี้น้องบ้านเรือนทรายทองนะ เปิ้นเขียนหื้อนะ ปี๋แล้วนะ 62 แล้วเนี่ย อ้าว ว่าด้วยกั๋นเน่อ บุรพาระ โอ้ ไปใจ๋บ่ได้ โอ้ ต๋าปากก็กังไปเลย อันนั้นมันใจ๋นี่ บูรพาสักวันเอาสักกำก่อนเนาะ มันยาวก่อนเด้อ อันนี้นะ มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใหญ่มีไป ตัณหาหน่วงหนัก หน่วงจักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปพระนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่านังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ๋ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจ๋แล้วก็ตายเหมือนกัน เงินทองทั้งนั้นมิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับคืนมา เหลือแต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกันกิน กระดูกกูเอ๋ย ดูน่าสมเพช เรี่ยรายแผ่นดิน แร้งกามากิน เอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อหังวันทามิสัพพะโส อหังวันทานิพพานะปัจจโยโหตุ จบลง อันนี้เป๋นบทปลงสังขารเนี่ย ศรัทธาเน่อ โอ้ ก็น่าคิดเหมือนกั๋นนะ ก็ว่าอัน ทำไมน้องเบล วันนี้วันเกิดน้องเบล เยียะเอาปลงสังขาร โอ้ มันบ่แน่ตุ๊ลุง ว่าเปิ้นว่านะ คนเฮานี่มันเป๋นอนิจจังทั้งนั้นน่ะนะ เออ ใค่อันหื้อตุ๊ลุงมาว่า หื้ออันเฮาตังหลาย เฮาฟังแล้วมันม่วนอกม่วนใจ๋ น้องเบล เปิ้นวันเกิดเปิ้นวันนี้ดอก แฮปปี้เบิร์ธเดย์ ก็ขอหื้อน้องเบลมีสุขภาพสมบูรณ์แข็งแรงเน่อ อยู่ก้ำจูปู๋จา อยู่เป๋นหมู่เป๋นกิมกั๋นไปเนาะ จ๋นกว่าชีวิตจะหาไม่ อย่าเจ็บอย่าจน น้องเบลนี่เปิ้นกตัญญู ส่งสตางค์หื้อตุ๊ลุง เออ ว่าใจ๋หื้อใด ส่งหื้อแม่เปิ้นน่ะ เดือน 2,000 2,000 ว่ะ เปิ้นบอกว่า ถ้าตุ๊ลุงเป๋นป้อผม ผมก็จะเอาหื้ออยู่นะ เปิ้นว่าไปมึนแล้วนะ ถ้าตุ๊ลุงเป๋นป้อผมก็จะส่งหื้อตุ๊ลุงอะ แต่ป้อผมเสียไปแล้วเนี่ย เนี่ย ศรัทธาเฮามาฟังผ่อนะ กระดูกกูเอ๋ย เรี่ยรายแผ่นดินเนี่ยนะ แร้งกามากินเอาเป๋นอาหารน่ะ เตียงคืนสงัดอะ ตื่นขึ้นบ่นาน บ่หันลูกหลานปี้น้องเผ่าพันธุ์น่ะ เออ อยู่ห้องปู๊นน่ะ อยู่ป่าเฮวปู๊นน่ะ ศรัทธาเนาะ เมื่อก่อนนี่เปิ้นว่า คนต๋ายน่ะมึนๆ แน่ ศรัทธา ปี๋ไหนจะต๋ายคนนึ่งก้าอะนะ มึนขนาดนะ เปิ้นว่าป่าเฮวเนี่ย ปออุ๊กปอปิ๊นเหล่าละ ก่อนกั๋นมีงานศพต้องไปกิ๋นกั๋น ไปจ้วยกั๋น เอาผ้าโงงไปฟัน ไปฟันหญ้า มึนๆ ในคนเปิ้นจะต๋ายนะศรัทธา เฒ่าแก่แลหมอน 70 80 90 ปู้นเปิ้นต๋ายกั๋นนะ คนหนุ่มเปิ้นจะต๋ายเมื่อก่อนน่ะเนาะ นั่น แล้วก็ศรัทธา ปี๋อันมาผ่อน่ะ แล้วเดี๋ยวนี้ โอ้ คนเฮาเป๋นง่ายต๋ายง่าย ซ้ำเติมก็งูง่างูงาบต๋ายก็มีศรัทธา โรคบางอย่างนี่มันทำหื้อเฮาเสียพันธุ์ต๋ายโวยอี้นะศรัทธาเนี่ย เนี่ย น้องบิวเปิ้นก็ว่า จะไปประมาทในร่างกายสังขารเฮาอี้นะ อนิจจัง ทุกขัง อนัตตา เปิ้นก็เข้าเถิงธรรมเหมือนกั๋นนะ น้องบิวนะ เปิ้นอธิบาย เปิ้นสอนตุ๊ลุงนะ สอนตุ๊ลุง เฮ้อ ใผสอนใผเนี่ย เปิ้นก็บอกว่า อัน มันเปรียบเทียบได้ดีอะ ลูกหลานตังหลายเนี่ย ไปส่งตึกป่าเฮ่วป่าจ๊าต๋านั้นเน่อ นะ เฮามีเงินมีคำก็ไปส่งเฮ็ดตึกไหน ตึกโฮงยา เอามาจับใจ๋ตี้อาจ๋ารย์พระครูอภิวัตรเปิ้นว่าน่ะ ยามหนุ่มไปปะกั๋นตี้โฮงเหล้า ก็เหมือนกั๋นน่ะนะ ยามเฒ่าไปปะกั๋นตี้โฮงยา ยามเมื่อมรณา ไปปะกั๋นตี้เชิงตะกอน นะ ตี้เมรุน่ะ มันเป๋นอย่างอั้นแต๊ศรัทธา คนเฮานี่ซ้ำเติมก็คนเกิดแก่เจ็บต๋ายมันมีเหมือนกั๋นหมดอะนะ เฒ่าว่าหนุ่มว่าเมื่อเถิงคราวไปหมดนะ อายุคนเฮานี่เปิ้นบอกว่า 10 ปี๋อาบน้ำยังบ่หนาว 20 ปี๋แอ่วสาวก็ยังก๋าย นี่ 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋นี่สาวน้อยด่าเจ็บใจ๋ว่ะ 60 ปี๋ไอเหมือนฟันโขก ฮะ สว แล้วกะ 70 ปี๋หกติมเนื้อติมโต 80 ปี๋ใค่หัวเหมือนไห้ 90 ปี๋ใค่ก็ต๋าย ใค่ก็ แต่ความจริง 100 ปี๋ก็มีเนาะ แต่มีไปหน่อยเหมือนกั๋นนะ เฮามาผ่อคนเฮาเนี่ย อย่างแม่บุญเพ็ญเปิ้นว่าเปิ้นไปดูแลนะ ดูแลคนตี้เปิ้นเจ็บเป๋นเย็นอุ่นนะ เปิ้นจ้วยเหลือตั๋วเองบ่ได้ แม่บุญเพ็ญเปิ้นจะไปคอยดูแล ใผอยู่ตวยคนเฒ่าได้เนี่ยเป๋นบุญเน่อศรัทธาเน่อ มันมีหั้นหมดนี่ คนเฒ่าขี้จุ่มนี่นะ มันจะว่าหลวงอ้นนะ จะว่าหลวงอ้น บางคนก็แบม แบม แบมอยู่ในตี้นอน ใค่เป๋นปุ๋ยเหล็งก้า ป่อยกูต๋ายก่อนนะ กูจะมาเป๋นนกเป๋นหนูมาผ่อสู แล้วมาบินจับหมู่กิ่งไม้อะไรก็เอากุงปด กุงสติ๊กปดได้ก่ะลุงเน่อ เหลือนี่เขาปดเอาเป๋นหา เป๋นหา ไปมาจุ่ม ไปมาแซมนะลุงนะ ป่อยเขาเต๊อะ ก็เดี๋ยวเขาตึงห่างมาหื้อกิ๋นอันเข้านั่นน่ะ สุมาเนี่ย ว่าหลิ้นได้นะ เนี่ย ศรัทธาญาติโยมเนาะ คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางไวเหมือนกั๋น ตั๋วหน้ายากดีมีจ๋น คนในโลกหล้าป้อยหลับต๋าไปผิวๆ เต๋มตี้กั๋นเฮาต๋ายไปแล้ว เขาก็มาแป๋งตูบน้อยตานเติงด่าเนาะนะ โอกาสหยาดน้ำนาบุญรอเถิง หากมาดูเปิงจัดสมน้ำหน้า ยามเมื่อเป๋นคนปากแห้งแข็งกล้า จักกิ๋นตานหน้าอยากลำ นี่เปิ้นว่านะลุง กิ๋นจะไปโก๋ผลาญ ตานจะไปโก๋เสง เวลาลุ่มหายต๋ายจากก็อย่างอันนี้คุมบุญน่ะ เจ้าตุ๊ลุงว่าไปแล้วเหรอเนาะ ว่าธรรมไปแล้ว มิตรแก้วสหายคำ เข้าของเงินคำสัมปัตติ ลูกเต้าเหล่าหลานเหลน สามีภรรยา มันจะไปตวยเฮาได้ ตี้จะไปตวยเฮาได้ก็บาปกับบุญ คุมบุญน่ะ ทำไปเต๊อะเนาะ ศรัทธา เปิ้นก็ทำก็ทำไป คนเฮาอยู่ได้บุญนะ เนาะ แต่บางคนนั้นก็อยู่บุญกองเงินกองทอง โอ้ ก็ย่ำสำนึกสำเนียดเนาะ ไปกิ๋นไปหลิ้นไปแอ่วก็ยิ่งว่า โอ้ เฮามีบุญโน่นน่ะ จาติแล้วเฮาแท้ทำบุญมาอี้น่ะเนาะ มีอยู่บุญกองเงินกองทอง กองเข้าของสัมปัตติ ดูตางกิ๋นดูตางใจ๊ แล้วจกจ่ายเตตานเนี่ย เหมือนกับเฮาอันกิ๋นบุญเก่าอะเนาะ เฮาบ่สร้างบุญใหม่นี่ สร้างบุญใหม่ไป อย่างเฮาเยียะนา เฮาได้กิ๋นข้าว ปี๋นี้ก็คือว่าตี้ผ่านมาอันนา อดีตกั๋นเนาะ ปี๋แล้ว เอ้ย เดี๋ยว ปี๋แล้วเฮาเยียะนา ปี๋นี้เฮาถึงได้กิ๋นข้าวเอ้ย คนเราปี๋แล้วเฮาบ่ได้เยียะนาหรอก ก็เฮาก็บ่ได้กิ๋นข้าวเอ้ยเนาะ ศรัทธาเนาะ มันวนกั๋นนี่เนาะ ตุ๊ลุงก็งงเหมือนกั๋นนะ ขนาดตุ๊ลุงอู้ ตุ๊ลุงก็ยังงงนะเนาะ แต่แม่หลวงเขาตางงงเลยนะ ตุ๊ลุงจะเปลี่ยนบรรยากาศเนาะ เปลี่ยนกั๋นอู้พ่องดู ใค่หมดกำอู้แล้วเฮ้ย กั๋นอู้คนเดียวนี่ จ้วยกั๋นอู้ก่า แม่หลวง จ้วยกั๋นอู้เนาะ จะเปลี่ยนบรรยากาศ จะเปิดสายแล้วนะ ลุงว่าเปิดสายหนักแค่หน่อยนะ เนาะ ไปเกรงใจ๋ตุ๊ลุงเน่อ โทรกั๋นมาเน่อ ตุ๊ลุงจะบอกเบอร์กั๋นเน่อ คนใหม่นะ 089-955-6506 นี่เป๋นเบอร์โทรประจ๋ำตั๋วตุ๊ลุง โทรมาได้ทุกขณะเวลานะ ฟังอีกครั้ง 089-955-6506 ก็เดี๋ยวโทรมาเน่อ เจริญพรแม่น้อย เจ้า ไหว้สาเจ้า แต่ว่าใผเป๊ะน้ำพ่อง ยกมือขึ้น ใผเป๊ะน้ำพ่องจ้า เจ้า วันนี้อวยพรหื้อน้องวิวนะเจ้า แต่กะ แต่กะ วันเกิดน้องวิว 25 ธันวา ปี้น้องอาวอา ผู้ฟังตังหลาย ปอนหื้อน้องวิว อยู่สุขสบาย เคราะห์ภัยอันใดอย่าได้มาต้อง ส่วนตัวยายน้อย อวยพรหื้อน้อง เคราะห์ใดอย่าข้องเนินนาย ถ้าไปฮ้องเพลงได้เงินหลายๆ หื้อสุขสบายตลอดปีเจ้า กึ๊ดเงินได้เงิน กึ๊ดทองไหลเข้า หวังบุญตุนเต้าเนินนาย สุขภาพดี เป๋นขวัญใจ๋ผู้ฟังตังหลาย อวยพรหื้อเจ้า โรคโคโรนา นากิน 19 อย่าได้มาเข้าใก้ก๋าย หื้ออายุยืนได้ 100 ปี๋ปาย อายุเต้าใด ปี๋นี้เน่อเจ้า ปี๋นี้เน่อเจ้า กำยองวันละกำในกำว่ากึ๊ดนะเจ้าเนาะ ภาษาไทยแปลว่าคิดนะเจ้า ว่ากึ๊ดเงินได้เงิน กึ๊ดทองได้ทองนะเจ้าเนาะ เจ้า ไหว้สาเจ้า ขอบคุณเน่อ ขอบคุณแตนน้องเบลตวย แม่น้อย เปิ้นปันปอน อวยปอนวันเกิดน้องเบลตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัว ชัยปราการ เจ้า หนาวก่อ เดี๋ยวเนี้ย บ่หนาวหาวันนี้นะ แต่การเฮาออกไปด้านนอกนี่หนาวก่ะ หนองบัว เจ้า ชัดเจนเลยเนาะ คนอื่นเปิ้นโทรมาพ่อง หนองบัว ชัยปราการ มาอยู่แม่ของนี่กะ เจ้า อยู่แม่ของนี่ ดี ได้ยินเสียงใก้ก่อ ได้ยินเหมือนกั๋นน่ะ มันก็อย่างเฮาอยู่ปู๊นนั่นนี่นะ ขอบคุณแม่ศรีทรนักๆ เน่อ หนองบัว ชัยปราการ เจ้า สาธุเจ้า เปิ้นนั้นถามเจ้า โทรมาถามว่า อัน ตุ๊ลุง พระอาจารย์อรักษ์มันเปลี่ยนแปลงเน่อ มันเปลี่ยนแปลงเน่อ มีเหมือนเดิมเน่อ งานเปิ้นเอาโฮงตานไปกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ต้านใดจ๊ะ ลายแก้วเจ้า โอ้ ขนมเส้นเนาะ เจ้า แม่นแล้วเจ้า แม่แดง แม่แดง เจ้า บัวแดงแสลงใจ๋ ชัดเจนเน่อ อัน ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ เหล่ายาวนั้นได้มาแล้วกะ เหล่ายาวเปิ้นมีอยู่นะ เปิ้นมีอยู่ อ๋อ มีอยู่ เปิ้นก็ทำบุญ เจ้า เปิ้นประเพณีอะเนาะ อ๋อ เจ้า ประเพณีนี่เปิ้นก็มีอยู่จัดอยู่ ขอบคุณหลายๆ เน่อ แม่แดงเน่อ เจ้า แม่แดงนี่มึนๆ น่าจะโทรมาอีกกำเนาะ กั๋นว่าลายแก้วใค่ตึงหาปี้หนานโอ่งนะ โอ้ แม่หลวงเขาไหว้ว่า ครับ อ๋อ เจริญปอน น้องเบลครับ น้องเบล ขอบคุณแม่น้อยด้วยนะครับเนี่ย โอ้ เดี๋ยวได้ก็นึกว่ามีใครจะอวยพรให้ละ ขอบคุณตุ๊ลุงแล้วก็แม่น้อยกาดนัดนะครับ ขอให้ คือแม่น้อยมีสุขภาพแข็งแรงเนอะ ขอให้ ดีมีสุข แล้วก็เป๋น เปิ้นฮ้องว่าหยัง เป๋นเจ้าของตลาด ก็ขอหื้อ เจ้าของกาดเนาะ ขอหื้อร่ำหื้อรวยเนาะ แล้วก็ขอหื้อมีคนเข้าตลาดนักๆ เนอะ แล้วก็ขอหื้ออัน ขอหื้อแม่น้อยถูกหวยรางวัลที่ 1 ตวยเนอะ โอ้ ปอดีก่ะ ครับ กราบไหว้สานะครับ สาธุ สาธุ น้องเบล ผู้สื่อข่าวเนาะ นักร้อง เปิ้นในวันเกิดเปิ้น และเปิ้นตุ๊ลุงตองนะ ปรุงสังขาร เจริญปอน นมัสก๋านเจ้า ยายพรกะ เจ้า มาแล้วยายพร มีก่อนเหรอ มีก่อนเหรอ เอาไว้แลงเปิ้นก่อนเนาะ ยายพรลุกเจ๊าละกะ เอ้า ตื่นแต่เจ๊าแล้ว อ๋อ ดีกะ ยายพร หลับดีเหรอ อวยพร เอาละ อวยพรให้น้องเบลละ ร้อง อวยพรให้น้องเบล อยู่ดีมีสุขเด้อ นะครับ ร้องวัวแดง มาก้าขึ้น อายุมั่นขวัญยืน เมื่อก่อนนี่นะ เปิ้นเป๋นนักร้องเลย 120 กว่านี้ เออ ดีกะ อ๋อ คือเปิ้น เปิ้น อัน หื้อเปิ้นมีสุขภาพแข็งแรงสมบูรณ์นี่กะเนาะ กิ๋นข้าวล้ำๆ ล้ำๆ ล้ำๆ มีสุขภาพแข็งแรง จะไปเจ็บเป๋นเงินอื่นๆ ฮะ เน็ต อย่าไปเจ็บได้ป่วยได้ไข้ เออ นะ มันเจ็บมันป่วย สุขภาพแข็งแรงเนี่ยเนาะ เจ้า เออ ยังอยากนี่เลยอะ น้องเบลเปิ้นก็ว่าขอป้อนนี่ย้อนไปหาแม่ แม่ยายพรตวยกะเนาะ ยายพรก็มีสุขภาพแข็งแรงเด้อ อีเนอะ ยายพรในเบิดนี่ก็จดเอาหมดหลังก๋ำแปง ฮะ ฮะ 3 โมงนึงออก โอ้ มีกะ มีกะ เบิดพระอาจารย์เอาหลักจะมา อันเปิ้นจะมาแบ่งเบาภาระตุ๊ลุง ตุ๊ลุงก็มีเนี่ย อยู่ด้วยกั๋นนี่กะ เบิดมาเนอะ สุดท้ายก็เอาก่อน เออ เบิดเอาก่อนมาเนอะ เอาก่อน 8 นะกะ ขอบ มันบ่ค่อยหาดีได้ เออ เนี่ย ก็คือมันเหมือนทีม เอาแล้ว มันสายมันแน่นนะ มันเจ้าอะ เอามันแรงเอาเด้อ ดูตาง เออ เอาก่อนหักมาพร้อมกั๋น เออ เอาก่อนหัก เอากุหลาบแดงพร้อมเนอะ เจ้า เจ้า สาธุ จดเอาหมดหลังก๋ำแปง ยายพรเนาะ เออ ยายพร ร้องวัวแดง เจริญปอน เจ้า ตุ๊ลุง ก๋ำลังหาปืน เออ ต๋ายแล้ว แม่บุญพินนะ เออ ฮะ อันนี้ แต่ว่า แม่ต๋า ก๋ำลังอัน แม่ต๋า แม่ต๋าในเนาะ ตี้อัน แม่วันน่ะ แม่เจ้าน่ะเหรอ ได้เบอร์โทรเปิ้น ห้าเบอร์เปิ้นบอกเสียเดียว ไผ เออ ล้มบอมขึ้นแล้วนี่นะ ตุ๊ลุงไง ตุ๊ลุง ตุ๊ลุงอันเนี่ยก็ ห่างต๋ำ ห่างต๋ำ ไปได้ตี้อันแม่เจ้าก่อนนะเจ้า อันเจ้าย้องน่ะ ตุ๊ลุงย้องน่ะ เออ ตี้ ดี พู้นน่ะนะ ตี้ย้องน่ะ เสียงย้อง แต่ โอ้ ใครได้เบอร์โทร แต่แหมสี่ดวงได้ เบอร์โทรไผน่ะ ตุ๊ลุงตี้เปิ้นฟังแม่เจ้าน่ะเจ้า เออ มันเป๋นไผฮะ เป๋นไผ เจ้าจ๋ำจื้อเปิ้นใครได้อะ เปิ้นออกเวลาไหน ตี้อันสถานีหยังก็นะ จ๋ำก็บ่ได้ เออ อันนี้แม่ต๋าเนาะ แม่ต๋า เจ้า แม่ต๋า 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 เจ้าจะฟังหยังจ๋ำก็ ขอบคุณนะแม่ต๋าเน่อ เจ้า ก๋ำลังใจ๋เน่อเจ้า สาธุ สาธุ ละคนละคนก็ในตุ๊ลุงก็บ่ฮู้จักเปิ้นนี่ เจริญปอน เจ้า ฮะ ไหว้สาเจ้า อยู่ไหน อยู่ไหนแม่ อยู่เวียงป่าเป้าเจ้า แม่หยังนี่ แม่คำนี่นะ เจ้า แม่หยัง แม่หยังก่อ แม่กันธนี เออ เจ้า แม่กันธนี เวียงป่าเป้า มาก็โทรมา เจ้า ใจ้ไหม แม่กันธนีนี่นะ เจ้า เวียงป่าเป้า วปป ฟังชัดเจนดีไหม ฟังออนไลน์ เจ้า เจ้า ชัดเจนดีเจ้า อ๋อ โทรก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณแม่กันธนีหลายๆ เน่อ วปป เจ้า สาธุ ติดต๋ามอยู่ตลอดเน่อเจ้า โอ้ เปิ้นฟังก็ดีใจ๋แล้ว เจ้า เจ้า แลงบึดก็มาอยู่ พวกเจ้าก็มาอยู่ พวกเจ้านี่จะมีหลายคนเด้อ มา ปู่จ๋ารย์ก็จะมา ปู่ลามก็จะมา นายกก็จะมา ดอกบัวเนาะ อันใดก็ดีปิ้นเฮ้ย เจริญปอน เจ้า สาเจ้า เออ แม่อยู่ไหน แม่ แม่ฟองคำ ปิ๊กแก้ว โอ้ หลายวันไหนมันโทรมา แม่ฟองคำอะ โอ้ เนี่ยนะ เมาหลับมันหนาว เฮ้ย เออ ดีกะ แต่หลับมาดีนะ เย็นมาตะแกงอยู่เนาะ เจ้า ติ๊บแก้ว ฮักษาสุขภาพนะเจ้า โอ้ แน่นหนาเลยอะ น้องโตใส่หมวกหมดอะ เจ้า ใส่หมวก ใส่หนังนอน เดี๋ยวมันเย็น ห่มผ้าก็เย็นอยู่ เพลงม่วนๆ เจ้า เออ เจ้าค่ะเจ้า เพลงเก่าในโมนน่ะเนาะ เจ้า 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 ไหว้สาเจ้า ผู้ก็ฟังแถม เจ้า โอ้ ขอบคุณแม่ฟองคำเน่อ เจ้า ศรัทธาตุ๊ปีสมเพชรเน่อนี่นะ แม่ฟองคำ ติ๊บแก้วเนี่ยนะ พระครู ท่านอาจารย์ เจริญปอน เจริญปอน เจ้า ติดแล้ว อยู่ตังใด ฮะ กัญญาเจ้า ฮะ แม่กัญญาเจ้า แม่กัญญา แม่กัญญา หม่อนปิ่นเจ้า เออ แต่กันนะ แม่กัญญา หม่อนปิ่น เจ้า ฟังอะเนาะ ฟังตุ๊ลุงเจ้าแล้วนะเจ้า เออ แต่กัน ชัดเจนดีเนาะ แม่ เจ้า ชัดเจนดีเจ้า พวกเจ้าก็มาอยู่เน่อ พวกเจ้าก็ไหว้พระฮับศีลนะกะ แล้วก็แลงบึกก็มาอยู่ เจ้า ฟังกั๋นไปเต๊อะ แลงนี่มันบ่ค่อยได้ บรรยากาศนะ บรรยากาศ เป๋นหยัง เป๋นหยัง มันก็คนอื่นก็ฟังไปอะกะเนาะ เอามีก๋านก็เยียะไป เจ้า เจ้านี่มันโล่งดีนะนะ มันตื่นเจ๊านะ มันดูต่าง เจ้า วันนี้มันบ่หนาวเนาะ ตุ๊ลุง เออ วันนี้ยังแควนไม้ไปเฮ้ย ไม้ไป เพราะว่าผมได้เข้ากำนะกะ เออ เปิ้นสั่งยกเลิกอะ เป๋นจี้ดอก เจ้า ยินดีแม่กัญญาเน่อ มนต์ปิ่น เจ้า มนต์ปิ่นฟางเนาะ ครับ ส่งกระแสเสียงไปตังลูกพี่เก่าเฮาตวยเน่อ ปี้หนานองอาจนะ แต่ปี้หนานวันนะ ปี้หนานองอาจนี่เปิ้นก็เป๋นอาจ๋ารย์อยู่เนี่ยนะ ตี้ไชยปราการ ก่อนเปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัดอยู่สุวรรณวิหารเนาะ ลูกพี่เก่าเฮา เจริญปอน เจริญปอน โอ้ ป้อบุญมีมาแล้ว มาแล้ว ป้อบุญมี เปิดเพลงละ โอ้โห ตื่นเจ๊าได้ เจ๊ากิ๋นน้ำอุ่นกับมะนาวเนี่ย เออ กิ๋นเข้าไป กิ๋นก็มีนะ แต่เป๋นไร ต้มก็มี เออ นะกะ ลุงก็ในกาแฟกิ๋นในอันนึ่ง แล้วก็เอา เนี่ยก็เอา เนี่ยก็หน่วยมะตูม หน่วยปิ้นแห้ง เอาใส่บิด บิดใส่ของ ดื่มมาเหลือง ฮะ วันนี้ไปไหนกับป้อบุญมี โอ้ หน้ารถไปก่อน โอ้ เจ็บขา เอ้ ระวังพ่องกะ จะไปประมาทเน่อ เออ จะไปประมาท เออ นะ โอ้ นะ โอ้ รถทุกคน นั่นๆๆๆ หลายๆ นะ ตุ๊ลุงนี่เดินกล่าวอยู่นะ กล่าวอะโหลอยู่นะ โอ้ เอาปลดขาตั้งขึ้น ปลดขาตั้งขึ้น มันอันตรายกับเขา ตี๋โก้งซ้ายนะ ตี๋ขวามันเป๋นหยัง เจ็บเลย โต เสียหลักเลยนะเนี่ย รถเสียหลักเลยอะ มีหลายเตื้อหัน เอาส้ม เอาตัว โอ้ จะไปลืม จะไปลืมปลดขาตั้งซ้าย ขาตั้งเดี่ยวนี่นะ สำคัญก็เลยแหละ แต่การเฮาจะไปก็ขาตั้งกูก็ปลดอะเนาะ โห คันปลดมาไปได้จะได้เนาะ ขี้ลืมนะ ขี้ลืม มันขี้ลืมเนาะ เฮาก็ลืมเหมือนกั๋นนะ เฮาก็ต้องขี้ลืมเหมือนกั๋นแหละ มันเป๋นธรรมดาเนาะ มันเฒ่ามันต้องขี้ลืมอะ เออ พวกประมาทบ่ได้นะ เฒ่าแก่น่ะ เก่งครับ ชั่วโมงกว่า ใจ้กะ เฮาเตอ เออ สาธุ เออ ขอบคุณเน่อ เฮาเตอหยังเอาเซิง เอาเซิงโต๊ะเก่าก็มีนะ ปึ๊ดไปปึ๊ดมา ปึ๊ดประเสริฐนะ โห ได้สตางค์นี่ร้อยนะ ปิ๊ดว่าสตางค์เฮาน่ะนี่ เอาเซิงมา เอาเซิงโต๊ะเก่า เจริญปอน มาส่งครับลุง อ๋อ แม่คำมาแล้ว แม่สุงคา แม่สุงคา แม่คำ ฟังตึงวันจะโทรหมู่กี่เตื้อแล้วมันติด โอ้ โทรมาเต๊อะ หลังไมค์ก็ได้แม่คำ ฟังต๋อนเย็นก็ฟังอะเจ้า 3 โมง เออ นั่นกะ บึดก็ฟังแถม บึดพระอาจ๋ารย์เอาหลักจะมาหรอ บึดนะ เจ้า เจ้า บึดจะมาเล่าธรรมเนี่ย มหาเวสสันดรจาดก 13 กัณฑ์ หนาวจ้ะเจ้าลุง เออ ขอหนาวมานี่เฮา เมืองฝางหนาวนัก วันนี้ไปงานบุญอันใดก้าแม่คำอะ เจ้า วันนี้ไปทางใดเนาะ วันนี้อยู่บ้านเจ้า โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า เจ้า ขอบคุณหลายๆ เน่อแม่คำเน่อ เจ้า ไหมสุง ไหมสุงค่า สาธุ สาธุ ปี้น้องไตเฮาเน่อนี่นะ อ้าว ขอมาแถมแม่ปานีเขาก้า หรือว่าหลังกั๋นแม่สาวดักวิทย์ ถ้าดำลูกเต๊อะหมู่เนี่ย ถ้าได้ลูกหลาน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ติดแล้วเน่อ เออ เอาว่ามาใหม่ เอามาใหม่ เจริญปอน ไหว้สาเจ้า โอ้ แม่สมภัทรบ่ สมเกียรติเจ้า โอ้ แม่บุญปัน เสียงเหมือนกั๋น เจ้า แม่บุญปัน ฟังเจ้าละกั๋น แม่บุญปัน ฟังแต่เจ้าละเจ้า เออ ฟังเพลงตุ๊เจ้า สมเตี้ย ตันปุ้น เจ้า เพลงหมู่ เออ อัน แม่ เตี้ยน สมเตี้ย วัดสมเตี้ย ตี้เปิ้นได้เข้ากรรมวันตี้หยังก่อ วันตี้ 29 เจ้า เออ แล้วเปิ้นยกเลิกเหรอ แล้วจะยก บ่ยก เออ เนาะ เอาเปิ้นว่านะกั๋นเนาะ ธรรมภายในของเฮาอะ เฮาฟังก่อน เออ เฮาฟังเปิ้นนะกะ เจ้า ขอบคุณแม่บุญปันหลายๆ เน่อ เจ้า ฟังอยู่ โอ้ อันนี้ก็ติดต๋ามตลอดเน่อ แม่บุญปันนะ ไปกิ๋นไปตานก็ปุ้น เอาตึกกลับไปสองกั๋นรถตู้กั๋นนะ นะ แม่บุญปัน สายบุญตังจอมตองสมเตี้ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลปพรเน่อ ติดต๋ามตั้งเมื่อเปิดเพลงกับเจ้าแล้วเน่อ เพลงเก่าหมดนะ เจ้า ฟังตุ๊ลุงตลอดเวลาเน่อ อ๋อ ดีก่ะ เป๋นตั๋วแทนกั๋นนะ เจ้า เป๋นตั๋วแทนเปิ้นนะ ดีแล้ว เจ้า ดีแล้ว เปิ้นฟังกั๋นนะ ฟังตุ๊ลุงนี่นะ สองสามหมู่บ้านเนี่ย โอ้ ดีก่ะ ฟังกั๋นขนาดเลยแล้วตุ๊ลุง ฝากไหว้สาบารมีธรรมหลวงป้อครูบาเสาคำเต๊อะเน่อ ครูบาเจ้าเสาคำ เจ้า กัลยาณิ เปิ้นฟังกั๋น ตุ๊เปิ้นสืบอ่าน เจ้า กราบไหว้สา สาธุเน่อเจ้า สาธุ เมื่อแลงก็ มาอยู่ เจ้า เบิดมาอยู่ มาอยู่เบิดปี๋ ตุ๊ปี๋ อาจ๋ารย์เอาหลักมาเนาะ เจ้า สาธุ แต่ว่า สาธุ ต๋อนตี้แลง ต๋อนตี้เมื่อหัวค่ำมันน่ะ เมื่อหัวค่ำมันฟังกั๋นนะ บ่โทรบ่ได้ ต๋อนนั้นก็ โทรตลอดเวลา อันนั้น แล้ว แตนท่านอาจ๋ารย์พระครูเปิ้นว่าอันบริหารเวลากำไว้ก่ะ ตุ๊ลุงก็ เจ้า แตนไปกำ มันขึ้น 98.75 เนี่ย มันชัดเจน ชัดเจนเลยล่ะเนาะ โอ้โห ดูต่างฟัง โอ้ แต่ก็เปิ้นจะปรับปรุงอยู่นะ ก่อนสิ้นเดือนเนี่ยจะแป๋งหื้อมันอยู่ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ ขอบคุณแม่สุขแก้วเน่อ เจ้า ตุ๊ปี สาธุ ตุ๊ปีศรีอานนำหนูนะ วัดสะหลีเตี้ ตุ๊ปีสังวรเลขาธรรม เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อันนี้ตางใดจ๊ะ นี่โทรจากแม่อายเจ้า แม่พันธุ์จ๊ะกะ ไม่ใจ้เจ้า อันแม่อยู่อำเภอแม่อาย แม่แดงก่ำลังโทรวันนี้นี่เจ้า อ๋อ โทรเป๋นครั้งแรกนี่ เจ้า มันบ่ติดเจ้า โทรตึงวันแล้วมันบ่ติดเจ้า อยู่บ้านหยังเนี่ยแม่อายเนี่ย บ้านสันโค้ง อำเภอแม่อายเจ้า สันโค้งอะ พระตี้ตุ๊ลุงอยู่อะเจ้า ตี้ตุ๊ลุงไหน ตุ๊เลินน่ะเจ้า ตุ๊เลินน่ะ อ๋อ สันโค้ง สันโค้ง เจ้า สันโค้ง สันโค้ง แม่อายเจ้า ดีกะ อัน แม่ฟังตึงวันนะ แต่มันโทรบ่ตันเปิ้น โอ้ เจ้า เปิ้นฟังก็ดีใจ๋แล้วเนาะ โทรมาพ่องก็ได้นะ แม่แดงก็ครั้งแรกอะดูเนาะ เจ้า เปิ้นว่า สันโค้งนี่เปิ้นฟังจ๋ำนักนะเจ้า โอ้ สันโค้งนี่อำเภอแม่อายบ่เนาะ เจ้า อำเภอแม่อาย ปี้น้องตุ๊ลุงมันได้อยู่ เจ้า ปี้น้องได้อยู่อันสันตุ่นเหมือก้า บ้านค่ายก้าเนี่ย ห้างต่ำ เจ้า ไว้นะ อ๋อ บ้านดุง เจ้า ปัญจะ ปี้น้องตุ๊ลุงเนี่ยอยู่กระจัดกระจายกั๋นไปเนาะ เอา เจ้า ปันป้อนหื้อน้องเบลอะ เอาลอ ไปวอนหื้อน้องเบลตวยเน่อเจ้า ได้กะ อยู่ดีมีสุขกะเนาะ เจ้า หื้อน้องเบลอยู่ดีมีสุขเน่อเจ้า แม่ บึดบ่ได้กิ๋นเล้งอยู่ก้า เจ้า หาเหลืองกิ๋นนิดหน่อยก้าน้องเบล ขอบคุณแม่แดงนักๆ เน่อแม่แดง พูกโทรมาดำเน่อ เจ้า นี่มาเป๋นเตื้อแรกเนาะ เจ้า แต่ตุ๊ลุงก็ลืมบอกเบอร์โทรไป ขอบคุณแม่แดงเน่อ เจ้า สาธุ เจ้า ศรัทธาตุ๊ปีเลิน อันนี้นะ เป๋นศรัทธาตุ๊ปีเลิน 0899556506 มาแล้ว เข้าขวัญได้เน่อ แม่จันสม ก็น่าจะนักวิทย์นี่ ฮะกะ นึกว่ามันลุกไปก้าอะ ลุกหล้าก้าอะ ตี 3 ไปก็ตื่นแล้ว ฟังธรรม ธรรมะอันบรรยายไปตุ๊ลุงเดี๋ยวเจ๊าลูก แต่กั๋นเนาะ ธรรมบรรยายก็ขอทานกั๋นเนาะ สังฆทานเนี่ยเนาะ อานิสงส์อะเนาะ เจ้า ถวายสังฆทาน อานิสงส์ เจ้า วันนี้ไปงานบุญตังใดก้า โอ้ ไปสแกน ไปตังใดได้เปิ้น ตังอำเภอแม่อายเปิ้นล็อก แต่อันป้อเล้งลงก็ว่าเนาะ ป้อเล้งนั้นลงกิตติวงศ์ก็ว่าเนาะ คือใผออกไปไหน บ่จ๋ำเป๋น แต่ว่าบ่ไปไหนเจ้า โอ้ อยู่กับหอกับเฮือน เนี่ย ฟังตุ๊ลุงเตศน์ธรรมตวยนะกะ หยุดเชื้อเพื่อชาติ เนี่ย ฟังบึด พวกเจ้าก็มาอยู่เนาะ บึดมาอยู่เนาะ บึดมากั๋น มากับ เอาละ เอาหลักมา เจ้า อัน นมัสการนะเจ้า โอ้ ขอบคุณ เจ้า เนาะ บึดมาแลงโทรใหม่ นั่นน่ะ โทรมาแถมเนาะ เจ้า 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 สาธุ นมัสการเจ้า 0899556506 โอ้โห เวลาตุ๊ลุงเหลือหลายอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพรกั๋นเนี่ย เจ้า แม่นละเจ้า อีกอะ มึนๆ ไหนมาก็ยังดีอยู่ มึนๆ ไหน มึนๆ ไหนไปนะตุ๊ลุงเนาะ นั่นๆๆ โอ้ ขอบคุณหลายๆ นะ ดุงฤๅษี ตี้เปิ้นนั้นพยายามโทรบ่ติดนั่นเนาะ แม่นน่ะ แม่นน่ะ จ้ะ แม่ก็พยายามโทรเหมือนกั๋นนะ แต่มันก็ยังติดอยู่เนาะ ติดอยู่ก็ดีแล้ว โดยได้หัวปันฟังกั๋นอยู่เอกอะ เจ้า อัน คือว่าอันเราต้องตั้งใจ๋นั่งกดอยู่นี่กะ ตุ๊ลุง อันน่ะพยายามไปละความเปียร ติ๊ก ติ๊ก ติ๊กเต๊อะ จ้ะ มันตึงติดกำนึ่งเนาะ เจ้า เอ็นดูตี้อันครูบาอาจ๋ารย์ตี้เปิ้นตั้งใจ๋ จ๋ โอ้ เจ้า แต่กะมันทุ่มเท นี่ไว้แล้วอะ แต่ เจ้า โอ้ มัน เอ็นดู เอ็นดู แต่ลงทุนไปจะหลายแล้วนะ เจ้า เปิ้นลงทุนไปจัดหน้า เป๋นอู้เป๋นหมื่นเป๋นเนาะ โอ้ เป๋นแสนก็มีว่ะ เปิ้นอู้มาตี้ตุ๊ลุงนี่นะ น่าเอ็นดูเอ้ย มันมาจับเหียตุ๊ลุงแต่ น่ากะ บ่กึ๊ดบ่ฝันมันจะปิ๊กมาใช่ไหม เออ นั่นเนาะ เจ้า แต่บ้านเฮานี่ยังปลอดภัยอยู่ ปลอดภัยอยู่นะ เฮาก็ไปละแมสเฮานะ ไปจุดคัดกรอง เอามือล้างเจลไว้ แต่ก็ ใช่ ระวังตั๋วเก่ากั๋นเนาะเจ้า ไปไหนก็ต๋าม ได้ไปตังคนแน่นคนหนาก็ใส่ถุงน่องไง เอาว่าไปเกี่ยวหยังถุงน่องบ่ ใส่แมสใส่มันนะกะ เอาไว้ซะ เจ้า สาธุ สาธุ มันกังไปเลยนะตุ๊ลุงเลย มาเกี่ยวกับถุงน่องอะ เจริญปอน นมัสการเจ้า โอ้ ก่ำลังจะเล่าขวัญเหรอ แม่สุภลักษณ์ มาแล้ว วันเกิดของพี่บิวกะ เออ อ้ายบิว อ้ายบิว ปี้บิว โอ้ ปันป้อนไปแล้ว เออ แต่ขอหื้อเปิ้น อันบ่ดีเน่อ พี่บิว ขอหื้อกั๋นกุ้งรุ่งเรืองเจริญก้าวหน้า อยู่เย็นเป๋นสุข เออ อ่ะ พี่บิวเน่อ สุขภาพแข็งแรงอีกอะ เออ สุขภาพแข็งแรง สมบูรณ์ เออ เปิ้นเป๋นนักร้องตวยเหรอ นักร้องเสียงทอง นักร้อง อ๋อ ร้องอากาศ เออ นักร้องตวยเนาะ เป๋นกตัญญูตวยนะ ส่งสตางค์หื้อแม่ตึงเดือน เดือนนี้ก็ 2,000 2,000 พิษณุโลกเปิ้นน่ะ ก็เป๋นลูกกตัญญูเนาะ นั่นกะ เปิ้นใจ๋ดูดบุหรี่กิ๋นเหล้าอย่างเนาะ เปิ้น ใช่ค่ะ เข้าตางธรรมเนี่ย เข้าตางธรรม แต่เปิ้นหื้อตอง ใช่ค่ะ นี่กะ ตุ๊ลุงก็ตองแล้วนะ บทปลงสังขารน่ะ แม่สุภลักษณ์ก็ได้พ่องก้า บูรพา เอิ้น เนี่ย อัน ได้กว่าบูรพา อันนี้มันเป๋นกำปลงสังขาร อ๋อ แม่อำพรข้าเอ้ย หอยโมง หอยโมง นี่ลูกหลานเขาดิ โอ้ แล้วอะ เวียงยองเขาเนี่ย อ๋อ เมื่อก่อนเปิ้นคะ หมั่นโทรเนาะ โอ้ หน้างาม เดี๋ยวนี้หายไปนี่ ไอ้โควิดเปิ้นว่าอันวิทยุเปิ้นรู้ว่า ก็ยังบ่ซื้อไว้เครื่องนึ่งว่านั่นน่ะเนาะ มันจะแปงอะ 100 ปลายก็มีดู เขาซื้อกิ๋นอย่างอื่นน่ะ เบอร์ไหนสะเตเป๋นเลขไหนเป๋นร้อย แต่เมื่อก่อนน่ะ อันเจ้าก็อันใจ๋ถ่านเนาะ ก็ฟังไปฟังไปก็ถ่านก็เจียวหมดก็หมดก็มันเซ็งมันตันเนาะ แต่ก็ อันนี้ไอ้แก่นแป๋งอะ ตั้งแต่เป๋น 5 ปี๋แล้วน่ะ ไอ้แก่นแป๋งอะนะ เปิ้นเอาอันนี้ เปิ้นเอาเนี่ย แทนสายโทรศัพท์เนี่ย เปิ้นแป๋งอะนะ เสียบไว้หั้นเต๊อะ มันจะเปิงไฟ เออ แต่เจ้า สแตนด์บายมาน่ะ ฟัง ไว้เนาะ โอ้ย สบาย ไม่ได้ไปซื้อถ่านแล้ว แม่นน่ะ แม่นน่ะ แป๋ง 400 ปลาย เออ บ้านเนาะ เอาวิทยุดำนั่นน่ะ เฮาตุ๊ลุงมีกุฏิอะ ในเฮือน ในโฮงก็มีอันนึ่ง แล้วก็กุฏิ เจ้า อันตี้อันห้อง หน้าห้องส่งนี่ก็มีอัน ในห้องส่งก็มีอันนึ่งเนาะ เจ้า แม่น้อยบุญยวง แสบพันธุ์ เปิ้นตานนะเนี่ย ก็ขอบคุณแม่ มันงอม แต่นี่อยู่กับวิทยุอะ โอ้ โมนะเนาะ ฟังครูบาอาจ๋ารย์ก็เดี๋ยวก็ฟังพระครูแถม วันนี้วันศุกร์ เจ้า ฟังทุกต๋นทุกองค์ แม่นน่ะ อัน สถานีนึ่งหมดก็ไล่ไปสถานีนึ่ง เออ ยัง นั่นกะ เมื่อคืนเบิดก็หลวงพ่อเปิ้นจะสวดมนต์ เตสน์น้ำเตสน์ธรรม มนต์น้ำมนต์แหม เออ ก็ฟังกั๋นไป หลวงพ่อใหญ่ปุ้น เจ้า พระบาทอุดม ขอบคุณแม่สุภลักษณ์หลายๆ เน่อ เจ้า โอ้ เพราะอันอยู่กับธรรมะนี่มันเป๋นสุข สุขอกเย็นใจ๋ แม่นน่ะ ได้ปันป้อนหื้อน้องเบลแล้วเนาะ สาธุเน่อ เจ้า ผู้กด โอ้ แต่ก็ฟังดี แม่น น้องเบลนี่นะ น้องเบลนี่เปิ้นจะ ผู้สื่อข่าวเนาะ เจ้า อันเปิ้นจะโทรทุกต๋นทุกองค์อะ แม่นน่ะ ตุ๊ลุงนั่นน่ะนะ พระครูศรี พระครูวิจิตรศิลาภรณ์ อ๋อ ครูบาในวังเนาะ นั่นน่ะ เจ้า เจ้าคณะตำบลป่าแดด ตลอดอะ เออ ตุ๊ลุงก็เป๋นแฟน เดียว แฟนคลับเปิ้นน่ะ ติดต๋ามฟังรายก๋านเปิ้นตลอด วัน เจ้า วันเสาร์วันอาทิตย์ซ้ำฟังต๋อนแลงน่ะ เจ้า เออ ขอบคุณนะแม่เน่อ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า โอ้ ตุ๊ลุง สาธุ ไหว้สาเจ้า ขอบคุณ แม่สุภาลักษณ์ แสนพระเจ้าแดง บ้านธิปุ้นเน่อ เอ๊ะ แม่สุพรรณเขาก็ดีนะ ห้วยไซ ห้วยยาบแหม เจริญปอน เจริญปอน สายก็แน่นเนี่ย ติดต๋ามกั๋นตลอดอะ สายมาตืดๆ หมายความว่าเปิ้นค้ำสายสุมาเน่อ เดี๋ยวฮับสายอื่นแล้วก็มัน เปิ้นอุ้มแล้วกั๋นเนี่ย เจริญปอน ยกมือ 10 นิ้ว โอ้ ไหว้ มาแล้ว สา เน่อ ท่านชัยวัฒน์ นาคเสโน โอ้ เงาเสียงสุรพลมาเลย นอนอยู่ผ้าห่มโค อ้ ของอๆ อยู่นี่ ฟังตุ๊ปี้อยู่นี่นี่ เออ เสียงนี่เหมือนอย่างเปิ้นกล่าวนางขยา เสียงป้อยเดียว เสียงหลงอย่างเปิ้นกล่าวนางขยานี่ หรือหลงบันทิ เจริญสุข สวัสดี นอนฟังอยู่ปี้ ฮะ หนาวตลอด หนาว หนาว เออ นั่นก็สิหนาวมันน่ะ หล่ามา มันหนาวตอนตะวันออก นอนโค้งๆ งอๆ นั่นเลย บ่จักแมวออกสาย กะจะลุกก่อน เออ นั่นเนาะ วันนี้ก็ก๋านออกรายก๋านแล้วก็ไปนึ่งข้าวนี่ไหน หุงไฟพองก็เว้าหื้อเขา เอาข้าวหลามตวยตุ๊ปี้ อันนี้แกงเคนะ ของมีเก๊ามันก็มีนี่นะ ฮะ เก๊ามันก็มีนี่นะ เก๊าบอกข้าวหลามอะ ว่า โอ้โห วันซืนนะก็แม่แสงจันทร์ เอาข้าวหลามตวยเหรอ แม่แสงจันทร์เอาข้าวใหม่มาตานใช่ไหม แต่ก็เนาะ ตางผมว่านี่เจอเขาข้าวหลามตวย เจอเขาแอนข้าวแคบนี่ ข้าวแคบกั้นน้ำ กั้นพริกตาแดงอะ ข้าวแคบ ข้าวแคบ ตุ๊ปี้ก็เกยได้กิ๋นอยู่ก่ะ โอ้ กิ๋นก่า ปวดต้มก่อนนี่ ถ้ากิ๋นกับข้าวแคบลุน่ะ เปิ้นแป๋งกั๋นน่ะ ก่อนปี๋ใหม่อะ ก่อนอะ เออ ข้าวแคบ คนเฒ่า คนเฒ่าบ่าเก่าอะ มันต๋าย อันแว่นเขาแหลงแตงมีงาบ่หยัง เอ้า นี่ นึกว่าข้าวแคบ เปิ้นเอางาอุ๋ยอุ๋ยมาเนาะ เอางาอุ๋ยอุ๋ย สิข้าวแคบ อันข้าวแคบน่ะ ก่อนนี่ก็ต๋ายปัญหากั๋น หยังใหญ่ตี้สุดในโลก ข้าวโคบนี่ก็แล้วอันนี้ ข้าวโคบมันโคบหมด ฟังตุ๊ปี้ตึงวันนะตุ๊ปี้เน่อ โอ้ โอ้ ขอบคุณเน่อ ใช่ว่าน่ะ ได้บ่โทรมา ได้ฟังเปิ้น หูฟังห้องกั๋น เปิ้นฟังก็ดีใจ๋แล้ว โธ่ ละกั๋นเน่อ มึนๆ เนี่ย มึนๆ เนี่ยก็แล่น หยอด หยอดมาหากั๋น เนาะ หยอดมาหื้อเตออย่างแม่เอิงไพอันน่ะนะ แต่ว่าก็ แต่ว่าเดี๋ยวก็นอกเพลงอันนั้นออกก็ เออ จัดหื้อแล้วเน่อ จัดหื้อแล้วเหรอ แฟนจ๋า นึกว่าบ่ได้ฟังไง เออ โอ้ ฟังก่ะ แฟนจ๋า อุทยานดอกไม้ อายุ 18 19 เนี่ย เลยไปประกวดตี้ วปท แหม นั่นนี่ เงาเสียงอ่ะ เงาเสียงสุรพลน่ะ เงาเสียงสุรพล แล้วก็นะ เงาเสียงของก๋านแก้ว นี่ผมนะ โอ้ หลายเสียงดูเนี่ย ครับ แต่ก่อนนี่อัน ก่อนได้ฮ้องเพลงในงานฮ้องเพลงตี้สถานี วปท กั๋นเลย เออ วปท 2 อะเนาะ ก็เลยอยู่กับมัน ประสิทธิ์ ศรีสมเพชรอะ หลวงปู่พันธุ์เขาเนี่ย อยู่ด้วยกั๋นก่อ เออ เป๋นว่าทีมงานเดียวกั๋นนั่นแหละ ครับ ลุงใจ๋เขานี่นะ แต่ก่อนมันเป๋นดนตรีอันจินดาโดงเนาะ แต่ก่อนน่ะ อ๋อ อยู่ด้วยกั๋นแต่ก่อนก่อ ดีละ ดีละ ไอ้คนนั้นคือ ขอบคุณเนอะ ปีเนอร์ มันเป๋นสายเข้ามาเนาะ ครับ ลือหลง ครับ สา ครับ ไหว้สาครับ ตุ๊ปี้ครับ ไหว้สูง ไหว้สูงค่า ขอบคุณปี้อ้ายเฮานะ เงาเสียงสุรพล ลือหลง เจริญปอน สายตี้ 19 ครับ นมัสการท่านเจ้า วันนี้ โอ้ เสียบหล่น เสียบหล่นตั้งหลายนาที เออ หลวงพ่อมา เริ่มกดโทรศัพท์ตั้งแต่ 4 โมง 40 นาที มันเหมือนเตียนก่อนเข้ารายการได้ เออ ติดทุกรอบ มันเป๋นอย่างหื้อศรัทธาเปิ้นอู้ไปเรื่อยๆ เนาะ ครับ ครับ วันนี้ก่อนอื่นต้องขอชื่นชมตี้ท่านชัยวัฒน์บรรยายธรรมะได้ดีที่สุด เออ ขอบคุณหลายๆ เออ นี่ก็คือการปรับปรุงขึ้นมาเยอะเนาะ ครับ ตั้งแต่ฟังธรรมะบรรยายของท่านพระคุณเจ้า วันนี้ให้คะแนนเต็มเลยเนอะ โอ้ สาธุ เออ วันนี้บ่ใจ้ออกปากชมนะ จากใจจริงเนอะ โอ้ ขอบคุณนะแต่ จากใจจริง มันได้ก็ แล้วก็วันนี้ ใส่ไข่ใส่นมด้วย น้องเบลเนาะ วันเกิดนะ เบิร์ธเดย์น้องเบลเนอะ เออ แต่ก็ อยู่ดีมีสุข อย่าไปเจ็บ อย่าไปไข้ อย่าไปไข้ อย่าไปเป็น เคราะห์ตางเหนืออย่าได้มาใก้ เคราะห์ตางใต้อย่าได้มาก๋าย หื้ออยู่ดีสบาย มีอายุมั่นยืนยาว ได้ 120 ขวบเข้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อายุวัฒโก พี่น้อง เออ ธนวัฒโก สุขวัฒโก หรือน้องเบลเนอะ น้องเบลไหว ลุง ฮะ มะแลงนี่ ครับ อาจ๋ารย์เณรเฮามาเนาะ เออ อันพระอาจ๋ารย์เณร เณรหลักเฮามา เฮาหลักนะ อาจ๋ารย์เณรเฮามาแล้ว มะแลงนี่นะ บึด บึดโทรมาทำเด้อ ติดต๋ามรายการกับน้องเจริญ เจริญปอน ครับ ศรัทธาญาติโยม บึดประมาณเรา มาทำ มาเล่าเรื่อง มาอู้ต่อเนาะ โอ้ ม่วน อาจ๋ารย์เปิ้น ตี้หลวงพ่อเสนอไป เปิ้นก็ฮับเรื่องแล้วเนาะ เออ อธิบายเรื่องนั้น อาจ๋ารย์เณรเปิ้น โอ้ สุดยอด เปิ้นพากย์เนาะ สุดยอด สุดยอด โอ้ ถ้าเต็ม 30 ถ้าคณะเต็ม 32 ประการ นี่บ่ได้ทันได้เป๋นพระครูแล้วนั่นน่ะเนาะ โอ้ ได้กะ ได้กะ โอ้ ได้เป๋นตุ๊เจ้า เป๋นพระครูแล้วนั่น โอ้ เป๋นหยัง เป๋นหยัง โลกนี้บ่มีหยังแน่นอนสักอย่างเนาะ เออ ไม่มีอะไรแน่นอน ขอให้จิตใจ๋สะอาดบริสุทธิ์เนาะ ได้หมด ครับ ไหว้ได้หมด ตุ๊เจ้าอย่างตุ๊ลุงเตศน์ตะกี้น่ะ พระน้อย ถ้าเอาไปตานอย่างใดก็ได้เนาะ เออ บ่ใจ้เจาะจงอย่าง พระน้อยก็ตานพระน้อย เออ แต่ มันก็มีเหมือนกั๋นนะลุง เออ ก็พระตุ๊เจ้าตั๋วนาฏกรรมนี่นะ เออ ปิ๊กให้นะ ธรรมดาเนาะ เออ แม่พร แม่พร ร้องงัวแดง ถ้าบุญขอเอากำเน่อ เออ น่ะ แม่พร บุญจะเล่าก่อน แม่พร เออ ให้กับ กับอาจ๋ารย์ อาจ๋ารย์นิพนธ์เฮานี่กา ถ้าแต่มีก๋านนะ อาจ๋ารย์นิพนธ์อะ เออ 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 ถ้าจั่งใดก็ขอบุญติดต๋ามรายก๋านทำไปหน่อยนะ ถ้าไปปอหลวงก็จะม่วนนะ มันจะมีปอหลวงอยู่นะวันนี้นะ มีอยู่เนาะ มีอยู่ ผมขอนี่เปิ้นประจักษ์อัน ตั้งอันนี้ล่ะ ตั้งแต่เดือนก่อนแล้วเนาะ พอดีเปิ้นเกียมปอหลวงนี่นะ อ๋อ แต่ก็คงถอนบ่ได้ ถ้าต้องไปก่อน ครับ ก่อนจะถึงวันสุดท้ายเนาะ ตุ๊ลุงเนาะ ครับ ครับ แต่ทุกอย่างก็ขอให้มันอยู่รอดปลอดภัยเหมือนกั๋นเนาะ เออ นั่นน่ะ ป้องกั๋นตั๋วเอง แต่กี้อย่าเอาเจลล้างมือก็เอามือล้างเจล เออ แต่ เอามือไปล้างเจลอย่างไร เพราะมันอยู่มันกังนะ อ๋อ ตุ๊ลุง ก็เอาเจลมาล้างมืออะเนาะ สาธุ สาธุครับ ไหว้สา สาธุ เออ เป๋นหยัง เอาเจลล้างมือก็เอามือล้างเจลอย่างเดียวอะเนาะ สาธุ เออ อย่างผักกาดจ้อกับจ้อผักกาดนะกะ มันอันเดียวกั๋นนะ เอา ทำสักสายเนาะ ศรัทธาเนาะ ทำสักสายเน่อ สายตี้ 20 จะเป๋นใครเอ่ย เจริญปอน เจริญปอน ตุ๊ลุง เจ้า ติดแล้ว มันกดบ่ตัน เออ ตันแล้ว ตันแล้ว ดีแล้วนะ สายสุดท้าย ลูกหล้าโคหอม เจ้า ไหว้สาเจ้า แม่แดงอะ เจ้า โอ้ แม่แดงมาเป๋นอันลูกหล้าโคหอมเนาะ ว่าดีละ ดีละ ลูกหล้าโคหอมจะได้ของนะ รัตนา เออ แต๊กะ แต๊กะ ดอกตะล่อม โอ้ กะแม่นไข้หมาน ตั้งแต่เจ๊าแล้ว โอ้ ดีกะ เจ้า โอ้ ไหว้สาแน่ โอ้ ขอบคุณเน่อ กะแม่นไข้หมานเน่อแม่เน่อ เจ้า ขอบคุณอื่นเนาะ เออ เจ้า เจ้า ไหว้สาเจ้า เออ รักษาสุขภาพแน่ๆ โอ้ ขอบคุณ ขอบคุณ สาธุ เจ้า ไหว้สาเจ้า เจ้า ตุ๊ลุงก็ขออนุญาตก่อนเน่อ ศรัทธาตี้เปิ้นโทรมาติดก็ดี หรือว่าโทรมาใหม่ ขอสุมาเน่อ มันครบเวลาตุ๊ลุงอะ เพราะว่าต้องออกก่อนเวลา 5 นาที เอาโทนสายก่อนเน่อ สายแรกแม่แดงกาดนัดเน่อ เออ แม่แดง แม่น้อยกาดนัด เปิ้นปันกลอนเป๋นกลอนหื้อน้องเบลตวย สายตี้สองก็แม่ศรีทร หนองบัวไชยปราการ สายตี้สามก็แม่แดงขนมเส้นลายแก้วเน่อ มึนๆ ไหนก็หยอดมาหื้อเตยเน่อ แม่แดงเน่อ ไปลืมไปละ ไป จะไปละกั๋นกะ สายตี้สี่ก็น้องเบลเจ้าของแฮปปี้เบิร์ธเดย์วันนี้นะ เปิ้นปันปอนหื้อน้องเบลโต ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อย่าเจ็บอย่าจน สายตี้ห้าเนาะ ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ สายตี้หกก็แม่ต๋า แม่ตาใน แจ้ห่มลำปาง สายตี้เจ็ดก็แม่กันธนี วปป เวียงป่าเป้า สายตี้แปดก็แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทองเน่อ สายตี้เก้าก็แม่กัญญา มอนปิ่นฝาง สายตี้ 10 ก็ป้อบุญมีเมืองก๋าง โอ้ วันนี้ป้อทอนดอยซิวมาเด้อ สายตี้ 11 ก็แม่คำ ปี้น้องไตไหมสุงคาเน่อ แม่คำเน่อ สายตี้ 12 ก็แม่บุญปั๋น สบเตี้ย จอมตอง สายตี้ 13 ก็แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต เปิ้นฟังกั๋นหลายวะ สายตี้ 14 ก็แม่แดง จากแม่อายสันโค้งเน่อ เปิ้นโทรมาติดครั้งแรกว่ะดู ฟังตลอด ขอบคุณแม่แดงผู้โทรมาดำเน่อ ศรัทธาของตุ๊ปีเจริญ สายตี้ 15 ก็แม่จันสม หลังกาดแม่สาว อันนี้แฟนคลับประจ๋ำเนาะ สายตี้ 16 ก็แม่เอื้องไพร ชัยยองเน่อ อันนี้เปิ้นปิ๊น เปิ้นขายโคตวย ขายโคในบ้านเปิ้นน่ะนะ แล้วก็สายตี้ 17 ก็แม่สุภลักษณ์ แสนพระเจ้าแดง สายตี้ 18 ก็ลื้อโลงเฮาเน่อ ปี้อ้ายไต่หัวบันทิ สายตี้ 19 หลวงพ่อมานิษฐาวโรนะ มีคติธรรมหลายอย่าง แล้วก็สายตี้ 20 สุดท้าย แม่แดงรัตนา ดอกตะล่อมเน่อ ขอบคุณกู้เสียงกู้สาย วันนี้มีอยู่ 20 สายด้วยกั๋น ตุ๊ลุงก็ขอสุมาตี้เปิ้นโทรมาบ่ติด ก็พยายามใจ๊ความเปียร พูกตึงมาอยู่ แลงเบิดแถมนะ โทรมาเต๊อะ ตุ๊ลุงตึงจะว่าหยัง วันนี้ 20 สายก็ปอดีอะนะ แล้วก็ขอบคุณเจ้าของสถานีกู้สถานีตวยเน่อ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน พูกปะกั๋นใหม่ แลงเบิดแถมเนาะ อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง